จะเอาเรื่องวันเดือนปี๋มาวัดนี่ก็ วันนี้ก็ปอเป๋นวันตี้ 27 ละ แล้วก็เดือนมกราคมนี่ก็มีอยู่ 31 วัน วันนี้วันตี้ 27 ก็เหลือเวลาแถม 4-5 วันก็สิ้นเดือนละ มกราคม แล้วก็จะหมดไปแถมเดือน สำหรับเดือนปี๋ใหม่ ญาติโยมตังหลาย เมื่ออาทิตย์ก่อน ต๋อนตี้ฝนตกนี่ เฮาหันเมฆฝนตั้งเค้ามาแต่ไก๋มืดครึ้ม ต๊องฟ้าตี้เกยแจ้งกระจ่างก็กลับมืดครึ้ม แล้วก็มีเมฆลอยมาบังแสงตะวัน ทำหื้อทั่วบริเวณนั้นมืดทึบ แล้วก็มีสายลมปั๊ดกระโชก บางตี้ก็ลมแฮง บางตี้ก็ลมโชยมาเป๋นลมเย็น จ๋นต้นไม้ต้นหญ้าก็ลู่ไปต๋ามลม ถ้าแฮงหน้อยก็ก้นลาบไปต๋ามดิน ไม้ตี้ใหญ่ก็โอนเอน เวลาเฮาสังเกตญาติโยมตังหลาย ฝนใก้จะตกนี่ลมจะมา ใบไม้ของมันนี่ก็จะโบกสะบัดพลิ้วไปต๋ามลม ใบไม้บางต้น ต้นไม้บางต้นก็ใบมันเหลืองก็หลุดปิ๋วไป ไก๋พ่องใก้พ่อง หมู่บรรดาฝูงนกก็บินปิ๊กกับฮาง หมู่บรรดามดก็กาบไข่เตียวกั๋นไปเป๋นเส้นเป๋นสาย เข้าไปอยู่ในฮ่อมในฮูในโพรงไม้ ในหลืบผา แล้วฝนนั้นก็จะตกลงมา จากเม็ดน้อยปกปักปกปัก ก็เม็ดใหญ่ขึ้นหนาขึ้น จ๋นผ่อไประยะมอก 10-20 เมตรนี่บ่หันละ ฝนตกมานัก บางตี้ก็มีบ่าเห็บตกก็มี เมื่อฝนตกลงมาทีละหยด ตกเข้ามานักเข้านักเข้า ตกใส่ใบไม้ต้นไม้ ตกใส่หลังคา ตกไปต๋ามท้องถนน ฝนตี้ตกมาจากฟ้าทีละเม็ด ตกลงมารวมกั๋น ไหลลงมาตี้ฮ่องลอ เจิ่งนองท่วม ตี้บนดอยก็ไหลออกมาจากยอดดอยลงสู่ห้วย สายน้ำนี่ก็ไหลมารวมกั๋นเป๋นเส้นปะทะกับโขดหินน้อยใหญ่ น้ำตังหลายก็ลัดเลาะไปต๋ามพุ่มไม้ ใบไม้ ต้นไม้บางต้นก็กูดก้นลงไป สายน้ำนั้นก็คดเคี้ยว ผ่านไปต๋ามซอกเขา หลืบเขา ผ่านไปต๋ามโขดหิน เมื่อฝนตกไปได้สักระยะนึ่ง สายฝนก็หยุดลง ลมก็สงบ ความมืดก็หายไป แสงแดดก็เจิดจ้า โอ้ ต๊องฟ้าสดใส ญาติโยมตังหลาย เฮาสังเกตผ่อ เวลาฝนตกแล้วใหม่นี่ มันสดใส ต๊องฟ้าเปล่งแจ้ง ผ่อไปตางใดก็ โอ้ หันพดดอย เวลาเฮานั่งรถขับรถไป หรือว่าเฮามีโอกาสเดินไปต๋ามท้องทุ่งนาก็ผ่อไป โอ้ สุดเจ้นต๋า ต้นไม้ใบหญ้าเขียวสะอาดสะอ้าน เพราะว่าช่วงก่อนนั้นเป๋นฝุ่น แล้วก็ฝุ่นนี่ก็ไปเกาะติดใบไม้ ฝนตกลงมา ใบไม้ก็เลี่ยมเขียวสะอาดสะอ้าน ฝนตกแล้วใหม่ แดดออกมา นกก็บินออกจากฮัง ส่งเสียงฮ้องร่าเริง บางตั๋วก็บินมาอาบดื่มกิ๋นน้ำ น้ำฝนตี้ค้างเต๋มหมู่ใบไม้ ศรัทธาญาติโยม ฝนตกแล้วก็หยุด หยุดแล้วก็ตก ฟ้ามืด แล้วก็มีฟ้าเปล่งฟ้าแจ้ง มีเมื่อคืนก็มีเมื่อวัน สว่างแล้วก็กลับมืด มืดแล้วก็มาสว่าง จีวิตสัตว์ตังหลายก็อย่างเดียวกั๋น หมุนเวียนไปต๋ามวัฏฏะอยู่อย่างเนี้ย บ่มีตี้สิ้นสุด เป๋นอย่างอี้มาเมินแล้ว ญาติโยม โลกเป๋นอย่างอี้มาเมินแล้ว จากหนาวก็มาสู่ฮ้อน จากฮ้อนก็มาสู่ฝน เฮาตังหลายเกิดมา เฮาก็มาปะอย่างอี้ เถิงแม้เฮาตังหลายจะจากโลกนี้ไป โดยวัฏฏะสงสาร โดยธรรมชาติ เปิ้นก็เป๋นไปอย่างนี้ เป๋นไปอย่างนี้ แถมจะเมินเต้าใดก็บ่อาจจะคาดคะเนได้ สายน้ำจากตี้สูง ไหลไปแล้วก็บ่ไหลกลับ จีวิตของเฮาต้านตังหลาย โดยอายุ โดยสังขาร โดยกาลเวลา ก็ล่วงเลยไปโดยตี้บ่ย้อนปิ๊กมาแถม วันนี้วันตี้ 27 ตะวาวันตี้ 26 ตะวันซืนวันตี้ 25 เมื่อวันจันทร์ตี้แล้วก็เป๋นวันเดือนสี่เป็ง เฮาก็ไปตานข้าวใหม่ เผาลัวหิงไฟพระเจ้า ก่อนหน้านั้นเฮาก็ได้ผ่านเทศกาลขึ้นต้นปี๋ใหม่กั๋น เผลอกำเดียวบ่ดาย แถม 4-5 วันไปตังหน้า ก็จะหมดแล้ว เดือนมกราคม ศรัทธาญาติโยม กาลเวลาย่อมกลืนกิ๋นชีวิตสัตว์ หื้อใก้ต่อก๋านพลัดพรากจากกั๋นไปทุกขณะทุกเวลา แต่คนตี้บ่ตันได้พิจารณากลับหันว่าเป๋นความงดงาม ปากั๋นร่าเริงยินดีติดข้อง เหมือนกับนกตี้ติดอยู่กับตาข่าย ใจ๋ของคนตี้ถูกความมืด คืออวิชชาห่อหุ้ม ก็เลยบ่ฮู้ว่า ก๋านได้มีชีวิตอยู่ในโลกนี้ล้วนแล้วแต่เป๋นตุ๊กข์ทั้งนั้น เป๋นสิ่งตี้บ่น่ารื่นรมย์ ถูกโลภะ โทสะ โมหะ ถูกสิ่งตังหลายนี่เผาลนอยู่ในใจ๋อยู่ตลอด ครูบาอาจ๋ารย์เจ้า พระอรหันต์เจ้า มีองค์พระสัมมาสัมพุทธเจ้าเป๋นต้น พุทธองค์ได้จุดประทีปหื้อแสงสว่างไสวดับความมืดไป จีวิตของพระอรหันต์เจ้า อริยะเจ้าตังหลายเปิ้นดับสนิทแล้ว แล้วก็บ่ย้อนปิ๊กมาแถม วัฏฏะสงสารของต้านหยุดหมุนแล้ว เมื่อใดเฮาตังหลายจะหยุดหมุนอย่างเปิ้นพ่อง จีวิตนี้น้อยนักญาติโยม แล้วก็จีวิตเฮาตังหลายก็แสนสั้น บางคนก็จากโลกไปตั้งแต่อยู่ในครรภ์ บางคนออกจากครรภ์แม่ได้บ่กี่วันก็เสียชีวิตไป บางคนอยู่ได้เดือน บางคนอยู่ได้ปี๋ บางคนมีชีวิต มีวัยหนุ่มสาว ก็จากโลกนี้ไปก็มี บางคนก็อยู่กั๋นไปจ๋นเฒ่าจ๋นแก่ มีอายุนักตี้สุดก็ โดยปัจจุบันนี้ก็คงบ่เกิน 100 ปี๋ ถ้าจะเกินกว่านั้นก็บ่นักเต้าใด 100 ป๋ายต้นๆ เรียบร้อยก็ต้องชะแลชรา ในตี้สุดก็ต้องพลัดพรากจากโลกนี้ไปทั้งนั้น สัตว์ตังหลายตี้เกิดแล้วตี้จะบ่พลัดพรากจากกั๋นไป หรือว่าบ่มีมรณะภัยนี้บ่มี ผลไม้ตี้สุกดีแล้ว ก็จะต้องร่วงหล่นจากขั้วเป๋นธรรมดาฉันใด สัตว์ตังหลายตี้เกิดมา ก็ย่อมมีก๋านพลัดพรากจากกั๋นไปเป๋นธรรมดาฉันนั้น จีวิตนอกจากจะน้อยต๋ามธรรมดา ก็ยังน้อยด้วยขณะ คือตั้งอยู่ได้เพียงขณะชั่วคราว ขณะจิตตี้ตั้งขึ้นแล้วก็ดับไป จิตของคนเฮานี่เกิดไวดับไว ญาติโยม ลัดนิ้วมือครั้งเดียว ก็เกิดดับได้เถิงโกฏิแสนขณะปู้น เมื่อจีวิตญาติโยมตังหลายดับเกิด เกิดดับ เมื่อจิตดับ จีวิตก็ดับ แต่เพราะว่าจิตดับ ก็ยังเกิดไปสู่ตี้อยู่ใหม่ ก็ต่อไปทุกขณะ จีวิตของสัตว์ตังหลายก็เลยยืนยาวสืบต่อกั๋นมา จาติแล้วจาติเล่า ภพแล้วภพเล่า เปลี่ยนจากสัตว์ชนิดนี้ก็เป๋นสัตว์ชนิดนั้น เปลี่ยนจากอัตภาพของเดรัจฉานก็มาเป๋นมนุษย์ เปลี่ยนจากอัตภาพมนุษย์ก็เป๋นเดรัจฉาน หมุนเวียนกั๋นไปอย่างนี้ เปลี่ยนจากตั๋วสัตว์ชนิดนี้เป๋นสัตว์ชนิดนั้น เปลี่ยนไปเปลี่ยนมา หมุนเวียนกั๋นไปอยู่อย่างนี้ ไปจ๋นกว่าตี้จะได้ปะแสงสว่างคือดวงปัญญา ตี้จะขจัดความมืดคืออวิชชาตี้ห่อหุ้มใจ๋ ถ้าเฮาได้ปะแสงสว่างเมื่อนั้น จิตตี้เกิดขึ้น ดับไปแล้วก็จะบ่มีก๋านเกิดขึ้นแถม จีวิตก็ดับไปพร้อมกับจิต เป๋นก๋านสิ้นสุดจีวิตกั๋น จีวิตของสัตว์ตังหลายในโลกนี้ บ่มีเครื่องต้านทานหรือใผๆ บ่อาจจะป้องกั๋นหื้อป๊นจากมรณะภัยไปได้ กู้จีวิตล้วนตกอยู่ในอำนาจของพญามัจจุราช มีก๋านพลัดพรากตี้จะต้องเกิดกั๋นในเบื้องหน้า แล้วเฮาต้านตังหลายก็มีก๋าลเวลามาครอบงำเฮาอยู่ คือเฮาต้องตกไปอยู่ในปรโลก ป้อแม่ก็บ่อาจจะปกป้องลูกได้ เหมือนข่าวตี้คุณหมอกระต่าย ไปทำงานอยู่แต๊ๆ รถเครื่องเป๋นตำรวจ สถานตี้นั้นเปิ้นเป๋นสถานตี้หื้อคนเตียว คือทางม้าลาย คนตี้ขับรถก็จะต้องระวังว่า อันนี้เป๋นตี้ชุมชน บ่ควรจะขี่โวย ควรชะลอ ก้อยไป หื้อคนข้ามถนน แต่ว่าหาเป๋นอย่างอั้น ตี้สุดมาแล้วป้อแม่หรืออะหยังก็จ้าง บ่สามารถจะป้องกั๋นได้ เมื่อมรณะภัยมาเถิง เปื้อนฝูงญาติสนิทฮักกั๋นปานใดก็บ่สามารถจะป้องกั๋นได้ จีวิตของสัตว์เฮาก็บ่มีนิมิตเครื่องหมายหื้อฮู้ว่า เวลาไหนจะเถิงกาละตี้แตกดับ อาจจะแตกดับในเวลานี้ ในชั่วโมงนี้ วันนี้ เดือนนี้ ปี๋นี้ ปี๋หน้า หรือเมื่อใดก็ต๋าม จะเป๋นในบ้านนอกบ้าน หรือตี้ใดก็ต๋าม ญาติโยม เอาง่ายๆ ตี้ยกตั๋วอย่างหื้อฟังไปตะกี้ อย่างคุณหมอนะ เฮียนหนังสือมากี่ปี๋เนาะ กว่าจะจบหมอได้ มาทำงาน โอ้ บ้านก็แป๋งจัดดี เอ้ย ไปเสียชีวิตก๋างถนนเหีย อันเนี้ยคือบ่มีนิมิตเครื่องหมาย ว่าเฮาจะโดนงูขบกา มีอุบัติเหตุกา โรคภัยไข้เจ็บกา บางทีกิ๋นข้าวอยู่ดีๆ แต๊ๆ แก๊นข้าว ตบหลังอย่างใดก็บ่ลง ปะ ไปฮู้แหมกำก็โฮงยาปู้นแล้ว ใผก็บ่ฮู้ได้ ญาติโยม พระพุทธเจ้าพระองค์ได้ เปรียบเทียบความน้อยของจีวิตสัตว์ตังหลายไว้อยู่หลายอย่าง เปิ้นเปรียบเทียบไว้ตึงเจ็ดอย่างก่อนลอ ญาติโยม จีวิตน้อยนิด นิดหน่อย เจ็ดอย่างนั้นมีหยังพ่อง คือ นึ่ง จีวิตสัตว์น้อยเหมือนหยดน้ำค้างบนยอดหญ้า แม่เจ๊าหน้าหนาวนี่ญาติโยมลูกเจ๊าบางท่านชอบออกก๋ำลัง หรือว่าออกมากวาดใบไม้กาอย่างใดกา เฮาจั้งหันน้ำค้างบนยอดหญ้า ขวายมาน้อย โดนแสงแดดแผดเผา น้ำค้างบนยอดหญ้านั้นก็เหือดแห้งไป ไปผันแถมกำก็มีละ ปะละ น้ำค้าง อันตี้สอง จีวิตของเฮามันน้อยนิด เหมือนฟองน้ำตี้เกิดจากเม็ดฝน ตกลงมาก็เป๋นฟอง แล้วก็แตกไป สลายไป หายไป ญาติโยม เวลาเฮาสังเกตฝนตกมา มันก็จะน้ำขังไว้เป๋นตี้เป๋นตี้ โดยเฉพาะปื๊นเก๊าไม้ น้ำขังเป๋นโม่ง หรือบางอันเฮาก็ผ่อตี้ในบ้านเฮา เฮาเอาน้ำมาตวงใส่ถังเปกะละมัง น้ำตกลงมาก็เป๋นฟอง เกิดจากเม็ดฝนตกมา เสร็จแล้วมันก็เกิดดับ เกิดดับไปอย่างนั้น หรือบางอันก็ญาติโยมสังเกตฟองผงซักผ้า ตี้เฮาซักแล้วเฮาก็เทลงไปปื๊นดิน ฟองเหล่านั้นก็แตกไป เสร็จแล้วก็หายไป ซึมลงไปในดินหมด อันตี้สาม จีวิตของเฮานี่ก็บ่ได้ยิ่งใหญ่อะหยังอะ เหมือนฮอยไม้ตี้ขีดลงในน้ำ แล้วก็ปิ๊กเข้าหากั๋น โวยอย่างใด น้อยอย่างใดก็อย่างนั้น น้ำเวลาเฮาเอาไม้ไปขีดเนี่ย มันแทบจะบ่หันฮอย จีวิตของเฮามันน้อยอย่างอั้น ญาติโยมตังหลาย จีวิตของสรรพสัตว์น้อยนิด เหมือนน้ำตี้ไหลจากม่อนดอย แล้วก็ไหลไปตางเดียวกั๋น นะ ไหลอย่างเดียว บ่หยุดบ่ยั้ง ไหลก็บ่ไหลบ่ดายเนี่ย ปั๊ดเอาต้นไม้ ปั๊ดเอาก้อนหิน ไหลบากไป ทุกอย่างก็บ่สามารถจะขวางกั้นได้ จีวิตของเฮาตังหลายมันน้อยนิด น้อยนิดจาใด น้อยนิดเหมือนกับคนตี้ก่ำลังบ้วนเสมหะ ก้อนเขละ บ้วนออกมาตี้ป๋ายลิ้น แล้วก็ถ่มออกจากปากไปโดยง่าย คือเฮาถ่มน้ำลาย เฮาถ่มเสมหะออกไปเนี่ย เป๋นอย่างนั้น นะ จีวิตน้อยนิดเหมือนกับชิ้นเนื้อ ตี้เอาใส่ลงในตะแกรงเหล็กตี้ฮ้อนจัด ชิ้นเนื้อนั้นก็จะโดนไฟเผาตี้สุดมา ก็จะก๋ายเป๋นเถ้าเป๋นผงไป แล้วอันสุดท้าย จีวิตของเฮาน้อยนิด เหมือนอย่างใด เหมือนแม่โคตี้ถูกจูงไปตี้โรงฆ่า ย่อมเดินเข้าไปตี้โรงฆ่าสัตว์ทุกขณะ อันเนี้ยญาติโยมตึงเจ็ดอย่างนี้ ตี้เปิ้นได้อุปมาเปรียบเทียบไว้ เหมือนน้ำค้างบนยอดหญ้า เหมือนฟองน้ำ เหมือนฮอยไม้ตี้ขีดลงไป เหมือนน้ำตี้ไหลจากภูเขา แล้วก็เหมือนก๋านบ้วนก้อนเสมหะเขละ แล้วก็เหมือนกับชิ้นเนื้อตี้เอาวาง เอาใส่ลงตะแกรงเหล็กไฟเผา แล้วก็เหมือนกับแม่โคตี้เขาจูงไปโฮงฆ่าสัตว์ เนี่ย ด้วยเหตุนี้ บัณฑิตตังหลายตี้เปิ้นพิจารณา ก็ต้องฮู้เถิงความเป๋นไปของจีวิตของเฮาตังหลายเป๋นอย่างนี้ว่า บ่มีนิมิตเครื่องหมาย มันรวดเร็วนะ มันเป๋นตุ๊กข์ ก็เลยเฮ่งฮีบทำกุศล ประพฤติปฏิบัติ แข่งกับอายุสังขาร แข่งกับเวลาตี้มันล่วงไปอยู่ทุกวันทุกวัน ถ้าจะตั้งกำถามว่า สัตว์ตังหลายเกิดมาเปื้ออะหยัง รวมจ๋นเถิงมนุษย์เฮาตวยนี่ กำตอบก็จะหันว่า สัตว์ตังหลายเกิดมาก็เปื้อใจ๊กรรมเก่า แล้วก็เปื้อสร้างกรรมใหม่ แล้วก็ตี้สุดก็จะต้องแตกสลายไป เกิดมาเปื้อสามอย่างนี้เต้านั้น บ่ได้เกิดมาเปื้อจะสร้างความยิ่งใหญ่ บ่ได้เกิดมาเปื้อจะเซาะแสวงหาโจคจะต๋าดี อำนาจวาสนา ทรัพย์สินเงินทองอะหยังนักเก่า อันนั้นก็เป๋นเพียงเครื่องอำนวยความสะดวก บ่หื้อเฮาได้ลำบากในภาวะของความเป๋นมนุษย์เต้าอั้น แต่เมื่อเฮาจากโลกนี้ไป สิ่งเหล่านั้นก็ต้องละทิ้งไว้กับโลกนี้หมด เป๋นของคนอื่นไปเหีย ฉะนั้นก็ได้กำตอบว่า เฮาตังหลาย สรรพสัตว์ รวมจ๋นเถิงมนุษย์เฮานั้น ก็ต้องเกิดมาเปื้อใจ๊กรรมเก่า สร้างกรรมใหม่ แล้วก็เปื้อจะแตกสลายกั๋นไปในตี้สุด ตี้ว่ากรรมเก่ากรรมใหม่ก็รวมเถิงกุศลและอกุศล กุศลก็คือเฮาสร้างกรรมดีอย่างใดไว้ เฮาก็มาฮับผล คือเฮามาใจ๊กรรม เฮาสร้างกรรมก็คือดีและบ่ดี แล้วตี้สุดมาเฮาก็จะต้องแยกย้ายกั๋นไป ไปคนตี้ ต๋ามกรรมตี้ตั๋วเองได้สร้างไว้ สัตว์ตังหลายเกิดมาเปื้อใจ๊กรรมเก่าอย่างใด ท่านผู้ฟังญาติโยม ก๋านได้เกิดมา ถ้าว่าได้ไปเป๋นสัตว์ในอบาย มีนรก เปรต อสุรกาย แล้วก็เดรัจฉาน ตี้มาเกิดในอัตภาพอย่างนี้ เป๋นอัตภาพตี้ต่ำกว่าภพภูมิมนุษย์เฮา ตี้เกิดมาอย่างนี้ได้ก็เพราะว่ากรรมเก่า เนี่ย เกิดมาเป๋นโควิดเนี่ย โควิดนี่ก็เป๋นสิ่งมีชีวิตอย่างนึ่งอะ เป๋นเชื้อไวรัส ก็ต้องดิ้นรน มนุษย์ก็ต๋ามล่า พยายามก๋ำจัด เจื้อโควิดเนี่ยก็ดิ้นรนเปื้อจะเอาตั๋วรอด ก๋ายพันธุ์ไปเรื่อยๆ มนุษย์ก็ตวยล่าไปนะ กรรมเก่าของเขา มนุษย์เฮาก็กรรมเก่าของเฮา เฮาจะต้องมาหนีกั๋น ต้องมาตึดดัง จะต้องมาห่างกั๋นเนี่ย มันเป๋นกรรมของเฮากู้คน กรรมของมนุษย์ตี้เฮาจะต้องได้ใจ๊ฮ่วมกั๋นเนี่ย เนี่ย คือบาปกรรมตี้ทำไว้ในก๋านเกิด เกิดมาแล้ว บางเวลาตุ๊กข์ยากลำบากแสนสาหัส นะ บางทีก็ โอ้ เลือดในต๋าแทบกระเด็น ลำบากขนาดนั้น อันเนี้ยญาติโยมก็เป๋นเพราะบาปตี้ทำไว้ แล้วก็ติดตวยส่งผล เมื่อใดถ้าเฮาได้ฮับความสุขสบาย โอ้ วันนี้เฮาหยังมาม่วนใจ๋ เฮาสุขสบายใจ๋ อันนั้นก็หื้อนึกเสมอว่าเป๋นเพราะผลบุญตี้เฮาเกยทำไว้ แล้วก็มีโอกาสได้มาสนองผลหื้อเฮา ก๋านตี้เฮาเกิดมาเป๋นมนุษย์ หรือบ่าอั้นก็ได้ไปเสวยผลขึ้นบนปู้นเป๋นเตวดา อันนั้นก็อาศัยกรรมเก่าหรือบุญเก่าตี้เฮาทำไว้ทั้งนั้น เกิดมาแล้วบางเวลาก็ โอ้ ได้ฮับความสุขสบายตังก๋ายตังใจ๋ ก็เพราะว่าบุญเก่า บุญเก่าตี้ประสิทธิ์ประสาทมอบหื้อเป๋นรางวัล แต่บางเวลาก็ได้ฮับความตุ๊กข์ อันนี้ก็เพราะว่าอ อกุศลบาปตี้ทำไว้ตวยมาหื้อผล เนี่ยเป๋นเหตุผลตี้ว่าเฮาตังหลายทำกรรมอะหยังมา ก็ล้วนจะต้องได้ฮับผลของกรรมนั้น บ่ว่าบุญว่าบาปตี้ทำไว้ในอดีต ก็จะต้องเกิดมาเปื้อจะฮับผล เสวยผล เป๋นสิ่งตี้เลี่ยงบ่ได้สักคน บางคนนี่ เปิ้นเกิดมาเปิ้นร่ำรวย มีทรัพย์สินเงินทอง เกิดมาก็บนก๋องเงินก๋องทอง บางทีก็ไปใจ๊ความร่ำรวยตี้ได้มาไปในตางตี้ผิด ไปก๊ายาเสพติด ไปเล่นก๋านพนัน ก๊ามนุษย์ ไปใจ๊จ่ายอันใดตี้บ่เกิดประโยชน์ บ่ได้ฝากไว้เป๋นบุญในตั๋วเก่า คนอย่างนี้เปิ้นฮ้องว่าเป๋นคนกิ๋นบุญเก่า นั่งกิ๋นของเก่า แล้วก็บ่ได้สร้างบุญใหม่สำหรับไว้จาติหน้า เอาง่าย เฮาบ่ต้องกึ๊ดเถิงจาติหน้า อย่างวันนี้อะ วันนี้เฮาฮับจ้างได้ 300 เนี่ย เฮาก็กิ๋นจ๋นเสี้ยง 300 แล้ววันพูก เฮาก็บ่มีกิ๋นแล้วอะ แต่ถ้าเฮาฮับจ้างได้ 300 วันนี้ เฮาก็เก็บไว้กิ๋นวันนี้ 100 วันพูก 100 มันก็ต่อๆ ไป วันฮือก็มีแหม 100 อะ แต่ตึงวันนี้ เฮาตังหลายเกิดมา ป้อแม่ก็เอาสุกใส่มือไว้หื้ออี้เนาะ เฮาก็กิ๋นบุญเก่าของป้อของแม่เสี้ยงไป เสี้ยงไป ถ้าเฮาบ่ฮิบ่หาเพิ่มเติมเข้ามา ป้อแม่บ่มีแล้ว โอ้ ป้อแม่ต๋ายละนี่นะ มันเป๋นบ่าฮ้อยน้อยจาเน่อ เนาะ มันสาแหรกขาดนี่มันบ่ใจ้บ่ฮ้ายบ่ดีนะ ศรัทธาญาติโยม นะ ฉะนั้นญาติโยมตังหลาย สร้างบุญไปเรื่อยๆ เนี่ย เปิ้นเถิงว่าเกิดมาใจ๊กรรมเก่า คือบุญและบาปตี้ตั๋วเองทำไว้ เกิดมาสร้างกรรมใหม่อย่างใด กรรมนั้นมีสองประเภท กรรมตี้อยู่ในก๋านวนเวียนอยู่ในวัฏสงสาร กับกรรมตี้ทำหื้อออกจากวัฏสงสาร ทำกรรมตี้ทำหื้อวนอยู่ในวัฏสงสารนั้นก็คือ ถ้าเป๋นกรรมฝ่ายดีนี่นะ ก็ฮ้องว่าบุญเนี่ย ก็ทำบุญหื้อตาน ฮักษาศีล หมั่นอาบน้ำฟังธรรม ก็เหมือนญาติโยมเขาทำกั๋นอยู่นี่แหละ ยกมือ 10 นิ้ว อนุโมทนา จ้วยเหลือเกื้อกูลกั๋น สงเคราะห์ เมตต๋าอารี เนี่ย กรรมตั๋วนี้เนี่ย มันก็จะทำหื้อใจ๋ของเฮาสูงขึ้น สูงขึ้นหรอก เมื่อใจ๋ของเฮาสูงขึ้น สูงขึ้นก็เกิดเป๋นสมาธิ เมื่อเกิดเป๋นสมาธิ จิตก็สงบ เมื่อจิตสงบ ธรรมฌานก็เกิดขึ้น บรรเทากิเลส ระงับดับไป เนี่ย ตราบเต้าตี้อำนาจของฌานยังมีอยู่ อย่างตี้อู้กับท่านพระครูสุเมธตวาเนี่ย ข่มไว้ก็ยังดี กรรมฝ่ายดีก็คือบุญตี้เฮาทำใหม่เนี่ย จะหื้อผลดีตี้สุด ญาติโยม แล้วจะไปหื้อผลหื้อได้ดีมีความสุขในอนาคตต่อๆ ไป อย่างวันนี้เฮาอยู่ดี วันพูกเฮาก็ดี แต่วันนี้เฮาไปทำบ่ดี ไปบุบไปตี๋ไป เฮาก็เป๋นตุ๊กข์เอาวันพูกนะ เฮาไปก่อก๋านอันบ่ดี ทั้งกึ๊ดทั้งพูด มันก็มาเป๋นความหมองใจ๋อยู่หั้น เนี่ย ถ้าเป๋นกรรมฝ่ายชั่วคือบาป เอาง่ายๆ อย่างเอาศีลห้าอี้เนาะ เอาศีลห้าของป้อแม่ศรัทธาฆราวาสมาเป๋นเกณฑ์ เฮาไปเบียดเบียนชีวิตสัตว์อื่น ลักขโมย ประพฤติผิดนอกใจ๋สามีภรรยาตั๋วเอง พูดเท็จ กำหยาบส่อเสียดเพ้อเจ้อ แล้วก็เล็งอยากได้ของคนอื่น กึ๊ดอาฆาตพยาบาทปองร้าย มีความหันผิด บ่เจื้อบาปเจื้อบุญ เนี่ย อันนี้บางพวกก็ทำบาปหนักไปกว่านั้น โดยก๋านทำอนันตริยกรรม เฮาจั่งได้ยินข่าวลอ ฆ่าป้อฆ่าแม่เนี่ยเนาะ เบียดเบียน บางทีบ่ได้ฆ่าโดยก๋าย ก็ฆ่าโดยวาจ๋า ไปด่าไปว่าหื้อป้อหื้อแม่ได้ตุ๊กอกตุ๊กใจ๋ ทำกรรมหนักอนันตริยกรรมนี่มีห้าอย่าง ฆ่าป้อฆ่าแม่ ฆ่าพระอรหันต์ แล้วก็ทำหื้อโลหิตของพระพุทธเจ้าห่อ แล้วก็ทำลายสงฆ์หื้อแตกแยกกั๋น ไปยุแหย่สงฆ์หื้อเปิ้นแตกแยกกั๋น อันนี้ถือว่ากรรมหนักเน่อ สังฆเพทนี่นะ ถ้าเป๋นญาติโยมทำเนี่ย โอ้ มีตั๋วอย่างแล้ว พระเจ้าสุปพุทธะ มีตั๋วอย่างหื้อแล้ว สังฆเพทเนี่ย ตกหม้อนรก ห้ามสวรรค์ ห้ามนิพพาน อันนี้เป๋นกรรมฝ่ายบาป ตี้เฮาทำกั๋นเองเนี่ย บางครั้งบางที เฮาก็บ่ตันได้พิจารณา ไปสร้างมาเอง โดยจิตอันขุ่นมัว แล้วต่อไปตั๋วเองก็จะต้องเสวยตุ๊กข์ในอนาคตต่อไปอะ ส่วนกรรมตี้จะนำเฮาออกจากวัฏฏะนี่ก็มีอันเดียว ตี้บอกว่ามัคคญาณ หรือว่ามรรคมีองค์แปด ตั๋วเนี้ย แปดอย่างเนี่ย ตี้พระองค์เปิ้นได้ปฏิบัติมาแล้ว นับภพนับจาติบ่ถ้วน แล้วเปิ้นก็นำมาบอกมาสอน ผ่านตางกำสอนตี้เปิ้นแฝงด้วยคติ อย่างครูบาอาจ๋ารย์เปิ้นบรรยายเปิ้นเตสน์เนี่ย บางทีเปิ้นก็มีปริศนาธรรมแฝงอยู่ แต่ทุกอย่างเนี่ย ญาติโยม บ่ว่าธรรมเป๋นผูก บ่ว่าธรรมบรรยาย บ่ว่าธรรมเมือง ก็มาลงตัดนี่หมด สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ มรรคมีองค์แปด นั้นก็คือ ศีล สมาธิ ปัญญานั่นเอง ศรัทธาญาติโยมตังหลาย คนเฮานี่ถ้าลองได้มีสัมมาทิฏฐิแล้วเนี่ย โอ้ ความกึ๊ดหันถูกต้องต๋ามทำนองของธรรม อย่างอื่นมันตึงดี ตวยมาโละๆ แต่ถ้าคนไหนเป๋นมิจฉาทิฏฐิแล้ว ตั้งโปรแกรมไว้แล้ว มีความหันผิดแล้ว ต่อหื้อฟังธรรมะมากี่ร้อยกี่ปันปี๋ก็ต๋าม จิตดวงนั้นก็คงจะบ่ฮับเอา เพราะว่าเป๋นมิจฉาทิฏฐิ คืออึเนาะ ก็คงจะเหมือนแผ่นดินตี้แห้ง แล้วก็ปลูกอะหยังก็คงจะบ่ออก เพราะว่าบ่มีความสมบูรณ์ แต่เมื่อเอาน้ำธรรมกำสอน เมื่อเอาน้ำเข้าหด แผ่นดินนั้นก็จุ่ม ดินก็อ่อน จะบกจะขุดก็ง่าย เอาหยังปลูกก็ขึ้นง่าย เนี่ย ตั๋วสัมมาทิฏฐินี่ก็เหมือนกั๋น โดยรวมแล้วก็คือมรรคมีองค์แปดเป๋นตางสายก๋าง เมื่อใดอริยมรรคมีองค์แปดเปิ้นมาผสุมกั๋น เปิ้นมาพร้อมกั๋นดีงาม อันนั้นจะเกิดประโยชน์ตึงสาม ประโยชน์ในปัจจุบัน ประโยชน์ในพระนิพพาน ประโยชน์ในสูงสุด แล้วก็เมื่อสังโยชน์สามอย่าง ตี้ได้อู้กับท่านพระครูสุเมธธรรมเสวีเมื่อตะวา เมื่อละสังโยชน์สามอย่างนี้ได้ โดยสิ้นเชิง สังโยชน์สามอย่างนั้นคือ ทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส เมื่อละตึงสามอย่างนี้แล้ว บ่ว่าจะเป๋นโยมเป๋นพระก็สามารถตี้จะเข้าเถิงโสดาบัน เป๋นอริยบุคคลชั้นต้น อย่างตี้โยมถามว่า เฮาจะฮู้ได้จาใดอยู่ขั้นไหน ก็เอาใจ๋ตั๋วเก่ามาวัด คนอื่นบ่สามารถ นะ บ่ใจ้ปุถุชนยังมีกิเลสครบถ้วนแถมต่อไปแล้ว เป๋นโสดาบันแล้ว อันเนี้ยตัดแล้ว ตัดวัฏฏะสงสาร ตี้มันยาวก็หื้อมันสั้น เหลือเพียงบ่เกินเจ็ดจาตินี่ลอ นะ เมื่ออริยมรรคครั้งตี้สองเกิดขึ้น สังโยชน์ตี้เหลือแถมเจ็ดอันนั้น เบาบางลงไป ก็กำนั้นก็สกทาคามี บ่ต้องปิ๊กมา ก็มาเพียงครั้งเดียวเท่านั้น ถ้าว่าอริยมรรคครั้งตี้สามเกิด ทำลายสังโยชน์แถมสองตั๋ว คือกามราคะปฏิฆะหมดไป กำนั้นอนาคามี ผู้บ่กลับมาแถมแล้ว ปู๊น ไปอยู่จั๊นพรหม เมื่อประพฤติปฏิบัติไปต๋ามส่วน โดยบุญตี้มีอยู่ก็สามารถเป๋นอรหันต์ แล้วก็นิพพานไปในจั๊นพรหมปู๊นเลย ทีนี้ เมื่อมรรคมีองค์แปดเกิดขึ้นมาแถม เพียรปฏิบัติไปแถม มีนิพพานเป๋นอารมณ์ ทำลายสังโยชน์ห้าตี้เหลือหมด ทำลายรูปราคะ อรูปราคะ มานะ อุทธัจจะ อวิชชา อันนี้ก็ได้เป๋นอรหันต์ เนี่ย อันนี้ว่าไปต๋ามปริยัติเน่อ ศรัทธาญาติโยม แต่ปฏิบัตินี่ก็เป๋นเรื่องของญาติโยมเขาก็ปฏิบัติกั๋นเอง แต่บ่ต้องไปกังวลเรื่องกำความหมายอันใดหมู่นี้ เถิงเวลาถ้าเถิงจุดนั้นมา ตึง เออ อย่างอั้นแต๊ลู เออ อย่างอี้แต๊ลู อันนี้เข้าใจ๋เองคนเดียว อัตโนมัติ จะเป๋นปัจจตังไปเอง แล้วก็ เมื่อได้ละเหล่านี้ก็เป๋นกั๋นว่า โอ้ สิ้นสุดวัฏสงสารเพียงเต้าอี้ ถ้าเป๋นหนังก็คือจบบริบูรณ์อะ แต่เถิงวันนี้เฮามันบ่จบบริบูรณ์อะ มันมีภาคนึ่งภาคสองต่อไปเรื่อยๆ เนี่ย บางทีพระเอกนางเอกแต่งงานกั๋นแล้ว ยังบ่จบเตื้อ เออ ยังมามีพระเอกเฒ่า นางเอกเฒ่าแถม มีลูกของพระเอกออกมาแถมต่อภาคนึ่งภาคสอง แต่ถ้าว่าได้ทำลายสังโยชน์ตี้เหลือ รูปราคะ อรูปราคะ มานะ อุทธัจจะ อวิชชา หมดเสี้ยง จบบริบูรณ์ วัฏสงสารนี้ เนี่ย สัตว์ตังหลายตี้เกิดมา ก็เลยอู้ได้ว่าเกิดมาเปื้อทำกรรมใหม่อย่างใดอย่างนึ่ง หรือสองอย่าง หรือสามอย่าง นะ สัตว์ตังหลายเกิดมาเปื้อจะพลัดพราก เปื้อจะแตกสลายไป อันนี้คงจะหันว่าบ่ต้องอธิบายหยังกั๋นนัก เพราะว่าเฮาตังหลายก็หันข่าวมา เตื้อก็ไปฮ่วมงานศพคนนั้น ไปฮ่วมงานศพคนนี้ ได้ยินข่าวคนนั้นคนนี้ คนหนุ่มคนน้อย ครูบาอาจ๋ารย์ ตุ๊เจ้าพระนาย น่ะ หน้าเนี่ยเป๋นหน้าปอยล้อ หน้าปอยล้อก็คือหน้าฤดูเปิ้นจะเผาศพ ประชุมเพลิงศพ พระราชทานเพลิงศพ เออ เปิ้นก็ไปกั๋นกำต๋นสองต๋น คนสองคนเนี่ย กู้คนเกิดมาแล้วก็จะต้องมีอย่างนี้ นะ แต่ก็เฮาตังหลาย เฮาก็เกยมาแล้วในอดีต ก็บ่อั้นเฮาจะไปได้ชีวิตมาในปัจจุบันจาใด ถ้าเฮาบ่ต๋าย เฮาไปได้เกิด เฮาก็ต๋ายกั๋นมาแล้ว เฮาเถิงได้มาเกิดเป๋นคนเนี่ย เนาะ กึ๊ดง่ายๆ อย่างอี้ นะ เถิงนึกบ่ได้ว่าความต๋ายเป๋นอย่างใด แต่ปอจะเดาได้จากสัตว์อื่นตี้เฮาหันอยู่ต๋ายกั๋นตึงวัน เป๋นตั๋วอย่างหื้อเฮาได้หัน ก็บ่มีใผป๊นความต๋ายสักคนเดียวนะ บ่ว่าคนนั้นจะเป๋นคนรวย คนสวย คนหล่อ คนฉลาด คนโง่ คนขี้เลี้ยวขี้เหร่ เป๋นเจ้านาย เป๋นไพร่ผู้ดี มียศ มีอำนาจวาสนา แม้กระทั่งเป๋นพระสงฆ์องค์สังฆเจ้า เป๋นเจ้าฟ้าประชาราษฎร์อย่างใด มีฤทธิ์บ่มีฤทธิ์อย่างใด ล้วนแต่หนีบ่ป๊นทั้งนั้น เวลาเกิดมาก็มือเปล่ามาบ่ดาย เวลาจากไปก็ไปบ่ดาย อี้เนาะ กรรมตึงหมดตึงมวลตังหลายตี้เฮาทำไปแล้วเนี่ย บ่ว่าดีหรือบ่ดี เฮาบ่สามารถจะแก้ไขหรือว่าฮ้องคืนมาได้ กรรมเก่าตี้สัตว์ทำไปแล้วในอดีต ก็เป๋นอันว่าทำไปแล้ว ญาติโยม ถ้ามีใผคนใดบอกว่า แก้กรรมอี้นะ เนี่ย อันนี้แล้วจะแก้กรรมตั๋วเก่าบ่ได้เน่อ ต้องแก้พฤติกรรมตั๋วเองเพ่ เพราะกรรมนั้นมันทำไปแล้ว ล่วงไปแล้ว จะปิ๊กไปแก้ได้อย่างใด เฮาบ่ใจ้เป๋นโดเรมอน ย้อนไปได้หรอก นะ อย่างบ่าเดี่ยวเนี่ย วันตี้ 27 เนี่ย ตะวาเฮา เฮาก่ำลังแก๋งแคตะวาแม่แลงเนี่ย เอ เฮาปิ๊กไปตะวาได้วะ แต่ว่าเฮากิ๋นไปแล้ว มันปะลงต๊อง ปะลงส้วมไปแล้ว ขอโต้ษ ปิ๊กไป ย้อนปิ๊กไป โอ้ เฮาลืมใส่อันบ่าแขว้ง เฮ้ย ปิ๊กไปตะวาก็บ่ได้ มัน กรรมมันล่วงไปแล้วอะ เออ อันนี้คนเฮามันกั๋วอย่า กั๋วกรรมเก่าตั๋วเก่า แล้วทำไมบ่สร้างกรรมดีตี้ใหม่ติ๊กๆ อะ สร้างความดี แล้วไปกั๋วกรรมเก่าเนี่ยหยัง อันนั้นมันล่วงไปแล้ว เอาไปเอามาย้อนกั๋วกรรมเก่าน่ะ โดนเปิ้นจุเปิ้นหลอกไปทั่ว บางทีก็เข้าใจ๋ผิดนะ จาวพุทธเฮาเนี่ย เอาชีวิตตั๋วเองไปฝากกับเตียนเล่มเดียว เตียนแก้กรรม ไปมีจาใด เป๋นความกึ๊ดตี้เบาปั๋ญญาไปหน้อย เฮาควรจะมาปรับความกึ๊ด ปรับพฤติกรรมของตั๋วเอง สร้างตานศีลภาวนา หมั่นประพฤติปฏิบัติไปเรื่อยๆ ถามว่าทำได้อยู่ ทำได้ เป๋นเพียงก๋ำลังใจ๋ แต่ว่าความจริงแล้วเนี่ย มันแก้บ่ได้นะ มันเปลี่ยนแปลงบ่ได้ ญาติโยม เนี่ย ท่านผู้ฟังญาติโยม เฮาควรจะทำกรรมดีเหียบ่าเดี่ยวนี้ก่ะ เนี่ย ทำกรรมใหม่ตี้มันเป๋นกรรมดี ตั๋วนี้เฮาเลือกได้หรอ เนี่ย อย่างวันเนี้ย เฮาเลือกได้หรอ เฮาจะเลือกทำใจ๋ของเฮาเป๋นอย่างใด เฮาเลือกได้ทั้งนั้น แต่อันตี้มันผ่านไปตะวาวันซืน เฮาเลือกบ่ได้ เพราะมันล่วงไปแล้ว มันผ่านไปแล้ว เนี่ย เฮาบ่สามารถจะเลือกได้ แต่ ณ ปัจจุบันนี้เฮาเลือกได้ เฮาก็ควรจะสร้างกรรมดี คือบุญแห่งความดี หื้อมันดีไปเรื่อยๆ นะ เพราะว่ากิเลสนั่นน่ะ มันมีก๋ำลังแฮงนะ คนตี้มีสติน้อย บางทีฮู้บ่ตัน ต้านอำนาจกิเลสบ่ไหว ป่อยไปต๋ามกระแสกิเลส จักนำไปทำชั่ว บางทีก็ทำทั้งๆ ตี้ฮู้ว่ามันบ่ดี โดยตี้บ่ฮู้ตั๋ว แต่ขึ้นจื้อว่ามันบ่ดี ขึ้นจื้อว่าบาป ใผฮู้แล้วก็ บ่ฮู้แล้วก็ เมื่อทำไปแล้วก็หื้อผลทั้งสิ้น เนี่ย เพราะเหตุตี้กิเลสมันมีอำนาจนักโล จักจูงหื้อสัตว์หลงใหล เปิ้นก็เลยสอนหื้อเฮาตังหลายว่า เว้นหนีจากคนบ่ดี เว้นหนีจากคนชั่วหื้อนัก เข้าหาคนดีหื้อนัก เพราะว่าคนบ่ดีคนชั่วนี่มันจะเอา มันฮู้กิเลสเฮาหรอก บางทีมันจอบน้อยเฮาก็ลู่ไปละ เพราะว่ามันสนองกิเลสฝ่ายต่ำ คือโดยสำนึกของเฮาแต๊ๆ เนี่ย มันเป๋นอย่างอั้น เฮาชอบเรื่องอย่างนี้ เนี่ย คือคนบ่ดีมันก็จวนไปตางบ่ดีนะ ถ้าเฮาไปคลุกคลีใก้ชิด จิตของเฮาก็หันเหไปทำบ่ดี เอาไปเอามาก็ไปทำกรรมชั่วได้ง่ายนะ ตรงกั๋นข้าม เมื่อเฮาเว้นจากคนชั่วเนี่ย ญาติโยมลองกึ๊ดเถิงมงคล 38 เป๋นจาใด เปิ้นเถิงเอาบทอเสวนาจะพาลานางไว้เบื้องต้นน่ะ ก็ต้องหนีคนบ่ดีก่อนน่ะ เนี่ย อเสวนาจะพาลานัง เมื่อเฮาหนีจากคนบ่ดี เฮาต้องเข้าหาสมาคมกับคนดี คนดีเนี่ย โอ้ ศรัทธาญาติโยม มีสิ่งดีๆ นะ มีแบบสุดยอดก็อย่างกับครูบาอาจ๋ารย์อริยะเจ้าตังหลาย พุทธเจ้าเนี่ย สงฆ์สาวก ดีปานก๋างก็อริยะบุคคล ตี้เหลือแถมสามหมู่ ก็อนาคามี สกทามี โสดาบัน ต๋ามลำดับ คนดีธรรมดา ก็คือคนดีตี้เฮาใจ๊สติพิจารณาผ่อ เหมือนเฮาตังหลายในปุถุชนคนตังหลาย มีหิริโอตตัปปะก็ มีความเก๋งกั๋วต่อบาป มีศีลมีธรรมก็ ศีลงาม ธรรมงาม มีความประพฤติสะอาดเรียบร้อย อยู่ใก้ชิดแล้วก็ฮู้สึกว่าอุ่นใจ๋ นำแต่เรื่องดีๆ มาสู่หูเฮา มาสู่ใจ๋เฮา เนี่ยคือคนดี บ่ใจ้ว่าแต่ละวันบ่เว้นแต่จะเอาเรื่องแต่บ่ดีเข้าหูเฮา เอามาสู่ใจ๋เฮา ทำหื้อเฮาเกิดความกึ๊ดตี้ขุ่นมัวขึ้นมา เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านคบคนดีก็เลยเป๋นก๋านตี้เฮาสามารถตี้จะหลีกเลี่ยงอบายได้อย่างนึ่งนะ ถ้าเฮาไปคบคนชั่ว ไปสมาคมกับคนบ่ดี ก็เป๋นก๋านปิดกั้นตางสวรรค์ มรรคผลนิพพานหื้อกับตั๋วเอง กำเดียวชั่วโมงตี้สองก็จะมาอู้ต่อเนาะ บ่จบเตื้อ ไปจบเตื้อจาใด ญาติโยม มีแหมปะเลอะปะเต๋อ อู้จ๋นอาตมาเฒ่า อู้จ๋นอาตมาจากโลกนี้ไป ธรรมะของพุทธเจ้าก็ยังคงอยู่ บ่มีหมด บ่มีเสี้ยงเน่อ เนาะ ก็เดี๋ยวขออนุญาตได้พักสักกำ 3-4 นาที ปิ๊กมาก็ปะกั๋นแถมกำ ฟังได้หนีไปไหนเตื้อเน่อ ญาติโยม ก็เดี๋ยวก็ฟังกั๋น โอ้ ฟังอิ่มฟังเต๋มวันนี้ก็ เดี๋ยวก็ฟังไปแหมเกิ่งชั่วโมงเนาะ อันเรื่องโทรนี่ก็บ่โทรเตื้อเน่อ ถ้าบอกเบอร์โทรเมื่อใดก็ก้อยโทรมาอั้น ถ้าบ่บอกเบอร์โทรเตื้อก็บ่ควรจะโทรเตื้อเนาะ นะ อันโทรนี่เฮาตึงมีเวลา ศรัทธาญาติโยม ก็เอาไว้เต้าอี้ก่อน จะนอนฟังแล้วก็หลับก็ได้นะ ใผก็บ่ว่าหยังหื้อเน่อ นอนฟังไปแล้วก็หลับ เนี่ย บางทีก็เหมือนว่า ฟังอาตมาอู้ โอ้ เหมือนได้นิมนต์มาอู้ เหมือนได้ปะได้หัน อี้ก็ได้ลอ เหมือนเฮาอยู่กั๋นในงาน นึกเถิงบรรยากาศตี้เฮานั่งฟังธรรมอี้ก็ได้นะ มีวิทยุเนี่ยมันดีอย่างอี้ นอนฟังก็ได้ นั่งฟังก็ได้ นอนฟังไปก็หลับไปก็ได้อี้นะ เนาะ ขออนุญาตพักกำเดียวก่อนเน่อ ฟังได้หนีไปไหนเตื้อ เจริญปอน น้ำใจแห่งมิตรอันควรอารี ก็คือคนที่เขามีเมตตา เกื้อกูล และอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าวางดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสัน หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉันท์ มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรนาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ วันเพ็ญเดือนสาม ฟ้างามอร่ามสดใส ในบรรยากาศพงไพร ป่าไม้ไผ่วัดเวฬุวัน อริยสงฆ์ขีณาสพได้มาพบกัน ต่างเป็นพระอรหันต์ มาพร้อมกันมิได้นัดหมาย พระชินสีห์ทรงมีญาณทุกทิศา แสดงธรรมเทศนา โปรดบรรดาสาวกทั้งหลาย โอวาทก้องโลก ปาฏิโมกข์จากต้นชนปลา แสงธรรมได้เปล่งประกาย พระธรรมวินัยสืบเนื่องยาวนาน คือวันพระมาฆบูชา วันตี้พระศาสดา สัมมาสัมโพธิญาณ ประทานโอวาท ประกาศธรรมเป๋นหลักฐาน ยังกึกก้องกังวาน แม้ป๊นผ่าน 2,000 กว่าปี๋ ชาวพุทธทั้งหลาย อย่าได้หลงลืมเหลวไหล มาฆะสำคัญยิ่งใหญ่ กว่าวันไหนๆ ทั้งหลายตี้มี ทานศีลภาวนา ปลูกปัญญาเร่งทำความดี ชีวิตน้อยนิดเพียงนี้ อย่าให้เสียทีตี้เกิดเป๋นคน คือวันพระมาฆบูชา วันตี้พระศาสดา สัมมาสัมโพธิญาณ ประทานโอวาท ประกาศธรรมเป๋นหลักฐาน ยังกึกก้องกังวาน แม้ป๊นผ่าน 2,000 กว่าปี๋ ชาวพุทธทั้งหลาย อย่าได้หลงลืมเหลวไหล มาฆะสำคัญยิ่งใหญ่ กว่าวันไหนๆ ทั้งหลายตี้มี ทานศีลภาวนา ปลูกปัญญาเร่งทำความดี ชีวิตน้อยนิดเพียงนี้ อย่าให้เสียทีตี้เกิดเป๋นคน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงตี้สอง ขณะนี้เวลา 16 นาฬิกา 10 นาที ญาติโยมก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยมต้านสาธุชนคนดีตังหลาย เป๋นประจ๋ำ เวลาบ่าย 3 เถิง 5 โมงแลง ในวันปุ๊ด วันผัด แล้วก็วันศุกร์ วันปุ๊ดเป๋นก๋านสนทนาธรรมกับต้านพระครูสุเมธธรรมเสวี ส่วนวันผัดนี่อาตมาก็จัดต๋นเดียว วันพูกแถมวัน ศรัทธาญาติโยม แล้วก็วันจั๋นทร์กับวันก๋านนี่ก็ต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง กู้เตื้อนี่ตุ๊ลุงยองเปิ้นจะจัดวันผัดกับวันศุกร์ เมื่อครูบาอาจ๋ารย์เปิ้นเตสน์ธรรมในก๋างพรรษาปี๋ 64 เรียบร้อย แล้วก็นิมนต์เปิ้นต่อแถม 3 เดือน เดือนตุลา พฤศจิกา ธันวา เมื่อสิ้นสุดปี๋ 64 ครูบาอาจ๋ารย์เปิ้นก็พักรายก๋าน แต่เปิ้นก็จะปิ๊กมาแถมใหม่ ญาติโยมก็ตั้งใจ๋รอเอา รอติดต๋าม รอถ้าฟัง ก็เลยนิมนต์ต้านชัยวัฒน์จัดวันจั๋นทร์วันก๋าน เพราะว่าต้านจัดเมื่อเจ๊า วันผัดกับวันศุกร์ก็อินดูเนาะ ก็เลยหื้อเปิ้นไปจัดวันจั๋นทร์กับวันก๋านเวลาบ่าย 3 ถ้าเปิ้นจัดวันผัดวันศุกร์แถมก็คงจะเหน็ดเหนื่อย เพราะว่าแต่เจ๊าก็จัด แม่แลงมาก็จะมาจัดแถมเยียะนะ เอามอกหื้อญาติโยมถามหา บริหารเวลาหื้อญาติโยมง่อมหาอีกอะ ถ้าเฮาหื้อจัดเหมือนเดิม ก็แม่เจ๊าก็จัด แม่ตอนก็มาแถมอยู่เนาะ ก็นี่ก็สลับสับเปลี่ยนกั๋น เพราะว่าวันจั๋นทร์กับวันก๋านนี่อาตมาจัดเมื่อเจ๊า เมื่อวันก็บ่ได้จัดอี้นะ 3 โมงก็หื้อต้านชัยวัฒน์เปิ้นจัด นี่ อย่างนี้ญาติโยมเนาะ ได้พักช่วงแรกไป 1 ชั่วโมง ได้บรรยายธรรม ปิ๊กมาชั่วโมงตี้สอง ก็จะประกาศข่าวสารงานบุญเหียก่อน ถ้ามีเวลาปอ ก็จะอู้ธรรมะหื้อศรัทธาญาติโยมตังหลายได้ฟังก่อน แล้วก็ก้อยเปิดสาย ถ้าบ่มีเวลาก็ว่าธรรมะจ๋นจบ หลังจากตี้ประกาศข่าวสารงานบุญเรียบร้อยแล้ว ขอเจิญฮ่วมงานตักบาตรพระ 1,000 รูป ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ เวลา 6 โมงเกิ่งเมื่อเจ๊า ตี้วัดห้วยตองสัก ในวันตี้ 2 กุมภาพันธ์ ญาติโยมจะติดต๋ามเข้ามาตางระบบซูม ใผตี้ติดตั้งโปรแกรมซูมแล้วก็อาตมาจะเอาลงในกลุ่มไลน์คลื่นสีขาว แล้วก็เอาลงเฟซบุ๊กของอาตมาเนาะ ญาติโยมอยู่ตี้บ้านก็ได้ผ่อบรรยากาศได้ ตี้เปิ้นตักบาตรพระ 1,000 รูป ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ในวันตี้ 2 เดือนกุมภาพันธ์ เวลา 6 โมงเกิ่งเป๋นต้นไป ก็แจ้งประชาสัมพันธ์เจิญจวนญาติโยมตังหลายตวย ต่อไปอันนี้ก็ป๋ายเดือนนี้ละเนาะ ศรัทธาญาติโยม เจริญปอน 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 เจริญปอนว่าจาใด เจริญปอน จบข่าว ฮับแล้วก็บ่อู้ จะไปฟั่งโทรมาเตื้อกะ บ่ได้บอกเบอร์โทรเตื้อลอ ก็บ่ฮู้นะ ญาติโยมเขายังได้บ่ฮู้ ฟังกั๋นมาตลอดก็ยังโทร เปิ้นใค่โทรอะเนาะ เอารายก๋านอื่น เอาตุ๊ลุงยองปู๊น เปิ้นตึงเปิดเวลาโทรเต็มตี้ ก็เดี๋ยวข่าวงานนี้แล้วก่อน ฟั่งโทรเตื้อนะ แล้วโทรแล้วเวลากดโทรแล้วก็ฮับ ก็บ่อู้เหีย เยียะ เจริญพรอย่างใดก็ได้ อี้นะ ก็ว่าเปิ้นใค่อู้ ก็ว่าอย่างใด ถ้าบ่เปิดหื้ออู้ก็อินดู เยียะเนาะ ก็เดี๋ยวฮับเน่อ จะโทรย้อนไปนะ ฮับเหียกำ แล้วก็ใค่อู้ก็อู้หื้อแล้วใจ๋อี้เนาะ ก็ตี้วัดห้วยตองสัก ในวันตี้ 2 กุมภา อันนี้ก็เจิญจวนเน่อ เปิ้นจะตักบาตรพระจ๋ำนวน 1,000 รูป แล้วก็ป๋ายเดือนนี้ อ้าว ฮับละ เอ้า จากตี้ไหน โอ้ ต้านพระครู โอ้ย ขอโต้ษนะ โอ้ย โทษค่ะ บ่ผ่อเบอร์ดีๆ ผ่อเบอร์ดีๆ ก่ะ เวลาจะโทรหาใผ ผ่อเบอร์ดีๆ ตะวาก็ไลน์ มึงจะมาก่อ มึงจะมาก่อ ก็มาไหนอ่ะ ก็มาเนี่ย มึงจะมาก่อ มาตี้ไหนอ่ะ เนี่ย โอ้ อันนี้เบอร์ใผ เบอร์ตุ๊เจ้านะ ขอโต้ษเจ้า แล้วไปอ่ะ ผ่อเบอร์ดีๆ ก่ะ เบอร์ใดเป๋นเบอร์ใดเขียนใส่กระดาษนั้น เฮาไปจ๋ำก้าตังต๊าย บางทีตังต๊ายเหมือนกั๋น ตังต๊ายเหมือนกั๋น ก็มากดเหมือนกั๋น ก็โทรมา เนี่ย ผ่อดีๆ เน่อ บางทีเนี่ย ต๋น ก็สดไปต๋นอื่นก็มี เนี่ย จะโทรหาต๋นนี้ สดไปหาต๋นปู๊น ผ่อดีๆ หน่อยนะ ญาติโยมเนาะ มีไหนอ่ะ จะอู้เถิงไหน จะอู้เถิงเรื่องงานป๋ายเดือนนี้ ก็คือว่าวัดสามหลังเนาะ ต๋ำบลบ้านก๋าง อำเภอสันป่าตอง งานพระราชทานเพลิงศพพระครูวินิตคุณากร ตี้วัดสามหลัง เริ่มวันตี้ 30 มกราคม ก็คือป๋ายเดือนนี้ อันนี้เป๋นวันแรก คืนแรก เปิ้นอาราธนาเคลื่อนสรีระร่างศพไปสู่เมรุชั่วคราว วัดสามหลัง แล้วก็เปิ้นตานปราสาทนกหัสดีลิงค์ เมื่อคืนก็ฟังธรรม คืนแรกนี่ก็พระเดชพระคุณ ท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย หลังจากนั้นไปก็ 31 ไปก็มีทุกคืน จ๋นเถิงคืนวันตี้ 4 กุมภาพันธ์นี่เป๋นคืนสุดท้าย วันตี้ 4 กุมภาพันธ์นี่ก็ หลวงพ่อครูบาอินทร์ วัดสันป่ายางหลวง วันศุกร์ตี้ 4 กุมภา ครูบาอินทร์เปิ้นจะมาเตสน์ หลวงพ่อพระครูสุนทรปัญญาวัฒน์ สุนทรปัญญาวัฒน์ เปิ้นจะมาเตสน์ตี้วัดสามหลัง อาตมานี่ไปคืนวันตี้ 2 วันตี้ 2 เมื่อคืน อาตมาไปคืนวันตี้ 2 ครูบาอินทร์เปิ้นไปคืนวันตี้ 4 คืนสุดท้าย โอ้ ดี เอาต๋นมหาเถระเปิดคืนแรก แล้วก็เอาครูบาปิดคืนสุดท้าย เปิ้นจะพระราชทานเพลิงศพวันเสาร์ตี้ 5 กุมภาพันธ์เนาะ ตี้วัดสามหลัง สันป่าตองนะ แล้วก็จากนั้นไปเฮาก็มาอู้เอาเป๋นเดือน เป๋นเดือนเนาะ เดือนกุมภานี่ก็ วันตี้ 14 กุมภาพันธ์ ก็ขอเจิญจวนญาติโยมต้านตังหลาย ร่วมทำบุญตานเก้าอี้ แล้วก็ตานดอกไม้ ตี้ม่อนพระศรีสองเมืองเน่อ ญาติโยม ก็มีแถมสองงาน มีแถมสองเตื้อเต้าอั้นน่ะ กุมภาแล้วก็มีนา ตั้งหั้นไปก็บ่ได้ยินนะ งานพระศรีสองเมืองก็ดักปิ้ง ตั้งหั้นไปก็ปี๋ไหนเตื้อเนาะ ก็ผ่อโควิดก่อน ถ้าโควิดคลี่คลายก็จะบ่ดีเฮาไปดำหัวกั๋นตี้หั้นก็ได้ เมษา แต่ต้องป๋ายเดือนนะ แล้วปี๋ใหม่แล้วเว้นช่วงไปเมินๆ หมอกเฮาได้ง่อมกึ๊ดเติงหา เอาครูบาอาจ๋ารย์ไปนั่งเรียงแหวดธาตุหั้นเนาะ แล้วเฮาก็ไปดำหัวกั๋นอีกอะ จะม่วนอยู่เนาะ ผ่อก่อนเน่อ ถ้าว่าครูบาอาจ๋ารย์หันตวย ศรัทธาหันตวยก็ทำ ถ้าเปิ้นบ่หันตวยเฮาก็บ่ทำ ความจริงก้าเฮาอยู่วัดเฮา เฮาก็ม่วนอยู่ เวลามีงานออกมาเนี่ย มันค่อนข้างตี้จะเปลืองสมองหน่อย หลายๆ อย่าง ถามว่าทำไปอย่างใด ทำไปเปื้อหยัง ก็ด้วยความสุข ทำไปเถิงวันนี้บ่ได้เกิดตุ๊กข์หยังสักอย่าง ทำด้วยความสุข เหมือนญาติโยมเขาฟังวิทยุเนี่ย ฟังด้วยความสุข อาตมาเขามาเผยแผ่มาทำ ก็ฟังธรรม มาเยียะมาทำด้วยความสุข บ่ตุ๊กข์เนาะ ศรัทธาบ่ต้องไปตุ๊กข์ โอ้ ต้านพระครูไปตะลอนตะลอนน่ะ อินดูมาตุ๊กข์แตน บ่ต้องตุ๊กข์แตนอาตมา หมดมีนาไปแล้วนี่ เฮาก็บ่ใค่ไปทีแล้วหรอก ถ้ายกฉัตรแล้ว ตานแล้ว กิ๋นตานแล้ว มันโล่งแล้วหรอก อดเอา ตั้งแถมเดือนเดียว 2 เดือนอี้นะ นะ แล้วก็ตี้ม่อนพระศรีสองเมืองนี่ก็ บ่ใจ้มีศรัทธาประจ๋ำ ญาติโยมเขานั่นละจ้วยกั๋น มันเป๋นของคนตึงหมู่ นะ ญาติโยมตังหลายหื้อเข้าใจ๋ว่าอันนี้เป๋นของสาธารณะ คนไปไหว้ไปสา เป๋นของส่วนรวม เป๋นของคนตึงเมือง บ่ใจ้เฉพาะคนเจียงฮาย บ่ใจ้เฉพาะคนเจียงใหม่ ใผก๋ายไปก๋ายมาก็ไปไหว้ไปสา เป๋นของคนตึงประเทศ เป๋นมรดกของพระพุทธศาสนา เนาะ ก็หันว่าคงจะมีนึ่งเดียวในประเทศไทยก้าเนี่ย เอาเจดีย์สองเมืองจำลองมาไว้ตี้ระหว่างเขตรอยต่อ ระหว่างเมืองเนี่ย เจียงฮายดอยตุงมีหั้น เจียงใหม่ดอยสุเตพมีนี่เนี่ย เอามารวมกั๋นไว้จุดนั้นเนี่ย คงจะบ่มีไหนอะ ตั๋วนี้ก็เป๋นมรดกของพุทธศาสนาต่อไป หลายท่านกึ๊ดจะได้ใค่ตานอันนั้นใค่ตานอันนี้ เอาไปตานเต๊อะเน่อ ตานเมื่อเปิ้นมีงานเนี่ย แต่ถ้าเปิ้นแล้วกิจกรรมอะหยังเปิ้นแล้วหมด พระสงฆ์สาธุอนุโมทนา ภวันตุเต แล้วก็คือเป๋นว่ากำนั้นเฮาจะง่อมใจ๋ กึ๊ดจะได้ เฮาจะตานอันนั้น บ่ได้ตานตวยเปิ้นสักกำแต๊ เพราะจะ 2 ปี๋แล้วเนี่ย ทรายเฮาก็บ่ได้ตาน หินเฮาก็บ่ได้ตาน เนี่ยมาง่อมใจ๋เปิ้นปอแล้วลำเดี๋ยวนี้ เนี่ย โอ้ โดยเฉพาะเฮาอยู่ในพื้นที่เวียงป่าเป้า ดอยสะเก็ดเนี่ย เน้นแต๊ๆ เพราะว่าท่านเขาอยู่ใก้ ผมอาตมาเขาอยู่ไก๋ อยู่แถวดอยหล่อเพ่ อันนั้นอยู่ดอยสะเก็ดแมะหั้นละ เปิ้นเนี่ยทำกั๋นมาจะได้ 2 ปี๋ ยังบ่ฮู้เรื่องเตื้อ เอ๊ะ ก็บ่ฮู้จะว่าจาใดเนาะ อย่างน้อยเฮาบ่ได้ไปก็ขอหื้อเฮาได้ฮู้ ได้อู้หื้อเปิ้นถูก บ่ใจ้ว่า โอ้ เป๋นคนเวียงป่าเป้าแต๊ เป๋นคนดอยสะเก็ดแต๊ คนตี้อื่นมาถามบ่ฮู้ลูก เปิ้นเยียะเปิ้นทำอะหยังบ่ฮู้ลูก เปิ้นทำกั๋นมาจะได้ 2 ปี๋แล้ว เนาะ ถ้าคนเปิ้นฮู้เปิ้นก็ โอ้ อนุโมทนาตวย ไปบ่ได้เน่อ ยกมือสาธุตวย อันนี้ก็เป๋นบุญสำหรับเปิ้นแล้ว เนาะ ญาติโยม เป๋นจาใดเถิงตานเก้าอี้ก็เพราะบ่มีตี้นั่ง เนี่ยหยังต้องตาน ก็ตานหื้อนั่ง แล้วใผนั่ง ก็ศรัทธานั่ง ตุ๊เจ้าแต๊นี่ เปิ้นบ่แทบจะบ่ได้นั่งเก้าอี้อะ นั่งอยู่บนปู้นละ นั่งป้อละแม่คดถวายอยู่บนปู้นละ บางทีเอาเก้าอี้ใส่ก็บ่เปิงเหีย ศรัทธานะนั่ง ตี้มีอยู่บ่ปอ ก็เลยตาน ตานแล้วเอาไว้ไหน ก็เอาไว้หั้นเนาะ บ่ได้เอาไปวัดไหนสักตี้ แล้วก็จื้อก็บ่ต้องเขียนว่าจื้อโยมคนนั้นคนนี้ จื้อศรีสองเมืองอย่างเดียว แล้วก็แหมสักวันสองวันนี่ก็จะลงมือต่อเติมตังหลังออกไปแถมห้องนึ่ง เอาไว้เป๋นห้องเก็บเก้าอี้เก็บโต๊ะ เอาไว้เก็บของ ปัจจัยตังหลายก็ญาติโยมเขาฮอมมาตั้งแต่เข้ากรรมแล้ว เข้ากรรม 5-6 วัน ก็ได้ปัจจัยมาน้อย ก็เอามาซื้อต่อ ซื้อดิน ถมเป๋นลานจอดรถหั้นน่ะ ถ้าคนตี้ไปเก่าๆ แล้วไปแถมใหม่นี่จะหันความแปลกต๋า เนาะ ญาติโยมเนาะ ก็ปัจจัยของญาติโยมเขานั่นเอง เหลือจากนั้นเฮาก็จะเอามาต่อเติม แป๋งศาลาตังหลังหั้นแถมห้องก็ประมาณสัก 4 เมตร ยาว 7 เมตร กว้าง 4 เมตร เอาไว้เก็บเก้าอี้ เก็บโต๊ะ เก็บของมิดชิด มีขะแจ๋ล็อก แล้วก็จะปิดทององค์พระศรีสองเมือง องค์พระประธานหั้นตวย หื้อเปิ้นติดทองเหลืองอร่าม นี่ตึงวันนี้เป๋นสีบ่ดาย สีก็สีสองเมืองก็จะปิดทองนะ ถ้าว่าญาติโยมเขาไฮ่ฮอมนัก ปัจจัยมีปอ ก็จะแป๋งฮูปเหมือนของหลวงปู่ตึงสอง คือจะแป๋งฮูปเหมือนพระเดชพระคุณพระสุนทรปริยัติวิกรม แล้วก็แป๋งฮูปเหมือนของพระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ จะเป๋นหุ่นขี้เผิ้งกา จะเป๋นไฟเบอร์กา อันนี้ก็ว่ากั๋นแหมกำ ถ้าเป๋นตองนี่ก็กั๋วมันหายแต๊ ตองเนี่ย ขโมยบ่าเดี่ยวมันบ่ใจ้สนใจ๋หยังนา เอาไปตั้งไว้หั้น เขาไปตัดเป๋นชิ้นเป๋นชิ้นเนี่ยก็ เออ จะมากิ๋นแหง ถ้ามีคนเฝ้ายังแควนเนาะ อันนี้ก็ก้อยว่าก้อยกึ๊ดก้อยทำกั๋นไป แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน มันบ่ใจ้ของใผสักคนนะ ญาติโยมตังหลาย ทีนี้ก็เมื่อตานเก้าอี้แล้วก็ผ่อ ถ้าว่าระยะเวลามันดีปอ แล้วก็ญาติโยมเขาร่วมบุญกั๋นดี ใจ๋จื้นมา เขาก็จะแป๋งคันไดตังเหนือ คันไดตังเหนือเนี่ย โอ้ ขึ้นยาก มันกีด ช่วงคันไดมันบ่ได้ คนเฒ่าหัวเข่าบ่ดีนี่ โอ้ ต้าวไปหลายคน กิ้งไปหลายคน อันนี้ก็จะปรับปรุงคันไดนั้นแถมใหม่ อย่างใดอย่างใดก็จะพยายามหื้อตันงานตี้เฮาจะยกฉัตรปู้นน่ะ ยกฉัตรเมื่อใด ปู้น เดือนมีนาปู้นก่อน วันตี้ 18 19 20 วันตี้ 18 นี่จะพุทธาภิเษกไขต๋าพระเจ้า เพราะว่าเฮาปิดทองใหม่แล้ว แล้วก็พุทธาภิเษกเหรียญพระศรีสองเมือง เหรียญแม่นางแก้วนะ คืนวันตี้ 18 วันตี้ 19 เมื่องาย ญาติโยมก็ทยอยไปเอาได้ บ่ต้องฟั่งเน่อ ตึงได้หมด ตี้จองอาตมา อาตมาก็จะเอาไว้หื้อนี้ ส่วนตี้เมืองฝาง แม่อาย ไชยปราการ ถ้าผ่านตางแม่จงดีนั่นก็จะเอาไปหื้อวันตี้ 22 มีนา แต่ถ้าจะมาคนเดียว จะมาเอาวันตี้ 19 ก็ต๋ามใจ๋ บ่ว่าหยัง วันยกฉัตรนั่นนะ 19 มีนายกฉัตรต๋อนบ่าย ส่วนตางเวียงป่าเป้านั้นเปิ้นก็จะมีป้อหลวงเขามาฮับไปแล้วไปแจกลูกน้อง แจกลูกบ้านนะ ส่วนตี้อยู่ไก๋นั่นก็ทยอยส่งไปรษณีย์ไปหื้อ จะไปใจ๋ฮ้อนเน่อ บ่ใจ้ว่า โอ้ ได้ยินเปิ้นได้ คนนี้คนนั้นได้ เอาไปอวดกั๋น เฮาใค่ได้ แล้วเฮาอยู่ไก๋ จะเอาบ่าดิบบ่าเดี่ยวนี้ เฮาก็จะต้องหื้อตี้เปิ้นพร้อมเหียก่อน อย่างเปิ้นอยู่ใก้อะ เปิ้นมาเอาคนเดียวได้ เฮาก็ต้องหื้อเปิ้นก่อน ข้าเจ้ายังบ่ได้เตื้อ แล้วอยู่ไหน อยู่พะเยาปู้นเนี่ย เออ มันก็ยากอยู่ เพราะว่าก๋านส่งเนาะ เฮาบ่ใจ้มาทำอย่างบริษัทขนส่ง ถ้าเฮาส่งบริษัทนี่มันโวยกะ อันนี้เฮาต้องมาเรียงอะ โยมบางคนก็เขียนก้าจื้อก้านามสกุลเนี่ย บ้านหยังก็บ่ฮู้ บ้านเลขตี้หยังก็บ่มี เบอร์โทรก็บ่ใส่ เพราะหยัง ความใค่ได้อะ เขียนก้าจื้อกับนามสกุล จื้อนั้นนามสกุลนี้ ห้าเหรียญเนี่ย เอาสตางค์ใส่เรียบร้อย มีก้าซองแล้ว เฮาจะไปส่งหื้อใผอะ ก็เอามาอ่านเอาวิทยุอย่างเดียวแล้วก็มาเอาเหียเน่อ อีกอะ มันต้องบริหารจัดก๋านอะ โอ้ มันปลีกย่อยนัก ญาติโยมตังหลาย ก้อยว่ากั๋น วันตี้ 19 ยกฉัตรต๋อนบ่าย วันตี้ 20 นั้นก็เปิ้นจะตานหัววัดกั๋น 20 มีนา แห่ผ้าห่มพระธาตุตวย เจียงใหม่ เปิ้นก็จะตั้งขบวนกั๋นตี้ศาลาแม่นางแก้ว ปักต้นปักหยัง ปักครัวตาน หัววัดก็จะเอาครัวตานขึ้นตังนั้น ขึ้นตังใต้ ส่วนหมู่ตังเหนือเจียงฮายก็จะเอาผ้าห่มพระธาตุขึ้นมาตังเหนือ เอามาสุบกั๋นบนดอยศรีสองเมือง แล้วก็เอาผ้าห่มพระธาตุตานสาธุ แล้วก็จบกำนั้น เนี่ย ญาติโยม ปริปุณณังแล้ว กำนั้นเนาะ 18 19 20 มีนาเน่อ 18 นั้นเปิ้นจะพุทธาภิเษก 19 ยกฉัตรต๋อนบ่าย บ่าย 2 แล้ววันตี้ 20 นั้นก็หัววัดตลอดทั้งวัน กึ๊ดคร่าวๆ วันนั้นก็หัววัดมี 250 หัววัด จะได้ทำบุญกั๋นเนาะ อันนี้งานตี้ม่อนพระศรีสองเมืองจบไป ต่อไปก็งานของหลวงพ่อ พระเดชพระคุณหลวงพ่อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เปิ้นจะยกยอดฉัตรเจดีย์ตี้วัดพระบาทอุดม วันตี้ 23 มีนา แล้วก็ทำบุญอายุวัฒนมงคล อายุ 69 ปี๋ หลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาววา ในวันตี้ 23 มีนาคม 2565 ตี้วัดพระบาทอุดม อาตมาเขาก็จะจวนกั๋นไปวันตี้ 22 ถ้าไป 23 นี่ก็ โอ้ ตุ๊เจ้าพระนายก็หลาย ศรัทธาก็หลาย กั๋วไปสูญเปิ้น กั๋วไปลำบาก เฮาไปกั๋นหลาย ก็เลยจวนกั๋นไป 22 ครูบาอาจ๋ารย์ตี้เผยแผ่ธรรมะฮ่วมกั๋นในคลื่นสีขาวเฮานี่ ปาศรัทธากั๋นไป วันตี้ 22 หมู่เวียงป่าเป้า หมู่ตี้ไหน ใผใค่ไปก็ไป หรือบ่าอั้น เฮาบ่ไปตวยกั๋น ไปก่อนก็ตึงบ่ว่าหยัง กึ๊ดใจ๋ได้ใค่ไปแอ่วเมืองฝาง จะไป 19 ก็ได้ จะไปตั้งแต่ 15 ก็ได้ ไปตานหื้อโดยส่วนตั๋ว รวมกลุ่มกั๋นไปเอง เหมือนปี้น้องแม่แจ่มไปวันนั้น เปิ้นไปกั๋นก็ไปรถตู้เหียกั๋น ก็ โอ้ ถ้าเฮาไปต่างหากนี่เฮาได้อู้นะ ได้อู้ได้จ๋าได้ปะหลวงป้อ แต่ถ้าเฮาไปวันงานนี่ ใผเป๋นใผบ่ฮู้เน่อ บ่ได้ดูต่างอู้นะ เฮาไปเฮาก็ห่อเข้าไปตวยเหียเนาะ ไปเมืองฝาง ไปญาติโยม อย่างน้อยก็ไปเป๋นก๋ำลังใจ๋หื้อเปิ้น ญาติโยมเขาตังเมืองฝาง แม่อายไชยปราการเองก็ดี ถ้าเฮาบ่ได้เชื่อมสัญญาณ ถ้าเฮาบ่มีวิทยุ เฮาบ่ได้ไปมาหาสู่กั๋น ต่างคนต่างอยู่ อาตมาก็บ่ฮู้จักโยม โยมก็บ่ฮู้จักอาตมา กิ๋นตานก็บ่ได้ไปเติงกั๋น อันนี้ โอ้ เฮาไปกั๋นม่วน มีงานไปหากั๋น ยิ้มแย้มแจ่มใส ม่วนใจ๋บุญเกิด มีงานดอยนางแก้ว ศรัทธาก็ได้มา มีงานตังเมืองฝาง ตังเพก็ได้ไปอะ ตางหมั่นเตียวนี่มันม่วนนะ ไปหากั๋นนี่ ก็เจิญเน่อ ศรัทธาญาติโยม ถ้าบ่ไปร่วมวันตี้ 22 คลื่นสีขาวก็ไปก่อนก็ได้ เฮาก็ไป 15 16 17 ก็ทยอยไป เปิ้นตึงมีงาน เฮาไปก็ไปตานนะ ตี้วัดน้ำบ่อซาววา อาตมาเขาก็จะไปวันตี้ 22 เปิ้นจะทำบุญทักษิณานุปทานตวย ครูบาอาจ๋ารย์ตี้ไปก็ไปหลายต๋นอยู่ อาตมาก็กึ๊ดใจ๋จะไปนอน อาตมาจะไปนอน อู้กั๋นพระครูสุเมธตะวา นอนก็นอนก่ะ นี่เหรอ เอา นอนก็นอน ตวยตุ๊ลุงยองตวย ไปนอนคืนวันตี้ 22 แล้วก็วันตี้ 23 ก็จะอยู่จ้วยงานหลวงพ่อเนาะ วันตี้ 23 มีนา ก็อนุโมทนาเน่อ กับศรัทธาเฮาตังหลาย ส่วนใหญ่ครูบาอาจ๋ารย์เปิ้นก็ต้องก๋านก๋ำลังใจ๋นะ ศรัทธาญาติโยมเนาะ ตี้เปิ้นเผยแผ่ธรรมะเนี่ย ด้วยใจ๋ฮักโด ทุกรูปอะ บ่ใจ้ต๋นใดต๋นนึ่งอะ ทุกรูปอะ ทำด้วยใจ๋ อนุโมทนาตวยเปิ้น นะ มันก็เกิดกิจกรรมขึ้นมา เกิดก๋านสร้างก๋านแป๋งสิ่งก่อสร้างเสนาสนะอะหยังขึ้นมาอะ มันก็มีคุณค่านักขึ้นอะ ศรัทธาญาติโยมเขา เวลามีกิจกรรมอะหยัง เขาก็ฮู้สึกว่าตื่นตั๋วกั๋นดีอะ เนาะ อันอื่นอันใดตี้มันเป๋นปัญหาเล็กๆ น้อยๆ นี่ โอ้ ฮึกก้าวข้ามผ่านไปเหีย จะไปเอามาเกิกบุญใหญ่ตี้จะมีจะเกิดขึ้น อันตี้เฮาย่ำอยู่กับตี้ หรือว่าย้อนไปตางหลัง มันเสียเวลา นะ บ่ควรจะกึ๊ดละ ผ่อไปตางหน้าติ๊กๆ เฮาตังหลายก็จึงเฒ่าแก่ไปติ๊กๆ เยียะไปเต๊อะ ทำไปเต๊อะ ศรัทธาญาติโยมตังหลาย ใผจะหมดบุญไปกว่าก่อนหลังกั๋นบ่ฮู้ เนาะ เฮาบ่ฮู้ อู้กั๋นอยู่ดีๆ เนี่ย ใผจะหมดบุญไปก่อนใผหลังใผก็ไปฮู้ แต่เมื่ออยู่กั๋นโดยปัจจุบันนี่ ควรจะกึ๊ดดีทำดีต่อกั๋นไว้ นะ โดยเฉพาะจาวพุทธของเฮานี่ รวมกั๋นหื้อเป๋นปึกแผ่นแน่นหนา จาวพุทธเดียวกั๋นเนี่ย บ่ควรตี้จะไปว่าหยังหื้อกั๋น ไปบั่นทอนก๋ำลังใจ๋กั๋นเนี่ยมันบ่ดีนะ ควรจะหื้อก๋ำลังใจ๋กั๋นไปเต๊อะ ทำไปเต๊อะเน่อ อนุโมทนาบุญตวย อันกำตี้มันทำหื้อคนอื่นใจ๋ขุ่นมัวนี่บ่ควรจะอู้ ขาวซาลาเปาเนี่ย จะไปอู้เนี่ยหยังเนาะ คนเหล่านี้เนี่ย จิตเป๋นจิตบ่ดีนะ ญาติโยม เนี่ย เป๋นบาปในใจ๋ อู้ออกมาก็เป๋นบาปตางปากนะ ใผจะขาวจะดำก็เรื่องของเปิ้น ตั๋วบ่ตาน ตั๋วบ่ทำ ตั๋วก็ดักเหีย จบไป หรือว่าถ้าตั๋วมีใจ๋อนุโมทนา หันเปิ้นไปตานตี้ไหน หันเปิ้นทำอะหยังตี้ไหนก็ โอ้ ยินดีกับเปิ้นอะ แต่อี้ก็เป๋นบุญแล้วหรอกนะ อันนี้นอกจากจะบ่กึ๊ดเป๋นบุญแล้วก็ยังอู้ออกไปบั่นทอนก๋ำลังใจ๋เปิ้น ไปเยียะไปทำยังล้ำเหลือ ใผจะเอาตี้ไหนมาฮอม อันเรื่องฮอมนี่ก็แล้วแต่ญาติโยมตังหลายเฮา โดยเฉพาะญาติโยมเขา ถ้าเฮาฮอม เฮาก็ต้องตองอะ คนตี้เปิ้นฮอม เปิ้นพร้อมฮอมก็ฮอม คนบ่ฮอมก็บ่เป๋นหยังนะ ญาติโยมตังหลายอนุโมทนาโดยเปิ้น แล้วเฮาก็ต้องตรองตั๋วเองตวยนะ ว่าก๋ำลังเฮามีเต้าใด บ่ใจ้ว่า โอ้ ฮับเบี้ยยังชีพมา 600 โย่งโยะไปตานหื้อหมด อี้ก็บ่ถูกต้อง แล้วเอาหยังมากิ๋นมาใจ๊อะ เฮาเฒ่าแก่ไปติ๊กๆ ไปโฮงยกโฮงยาจะลำบากเนาะ เฮาก็ผ่อเอา แยงเอา แล้วก็บ่ใจ้ว่าจะไปหื้อหมดกู้ตี้ เฮาก็แยงเอา มันบ่ไหว เฮาก็บ่ทำนะ อันนี้ญาติโยมเน่อ พิจารณาเอานะ อนุโมทนาบุญตวย กิจกรรมแต่ละตี้แต่ละแห่ง ทุกวัดทุกวา ครูบาอาจ๋ารย์หื้อจ้วยกั๋น ประคับประคองจิตใจ๋ป้อออกแม่ออกศรัทธาเนาะ เอ้า อู้เถิงงานศรีสองเมืองจบ ต่อไปก็อันนี้ก็งานประชุมเพลิงศพพระครูวินัยทรธีรพล สันตจิตโต วัดต้ากาน อำเภอสันป่าตอง เริ่มวันตี้ 1 เป๋นต้นไป แล้วเปิ้นจะประชุมเพลิงศพในวันตี้ 6 มีนาคม ตี้สนามโรงเรียนวัดท่ากาน วันตี้ 1 ตี้ 2 นี่เปิ้นก็จะเอาศพไว้ในวัดอยู่ ทำบุญตี้วัดหั้น วันตี้ 3 มีนาก็อาราธนาสรีระร่างของท่าน พระครูวินัยทรธีรพล ลากไป แล้วก็เอาไปไว้ตี้เมรุปราสาทนกหัสดีลิงค์ สนามโฮงเฮียนวัดท่ากาน วันตี้ 4 ตี้ 5 ก็บำเพ็ญกุศล สวดอภิธรรมฟังเทศน์สองคืน วันตี้ 6 ก็ประชุมเพลิงศพพระสงฆ์ 60 รูป ก็เจิญจวนญาติโยมเนาะ จะอู้ธรรมะผ่อเวลาเหลือแหมซาว โอ้ ช่วงตี้สองนี่ก็มีข่าวสารงานบุญเนาะ จะอู้โวยเน่อ ก็กั๋วบ่เข้าใจ๋ อู้จ๊าหื้อหน้อยเนาะ ลำดับลำดา ศรัทธาเข้าใจ๋ดี เอา ใผจะอู้ก็โทรมาได้เลยกำนี้ โทรมาได้เลย ไมค์ตั๋วนี้ดีแล้ว อู้ ขอบคุณครอบครัว ครอบครัวสารภี โยมครูขจรสารภี เปิ้นได้ร่วมเป๋นไมค์วะ ได้ยินไมค์หว่างแล้ว โอ้ มันโละละโละละท่าน โยมเปิ้นตาน โอ้ เข้าท่าดีไมค์ตั๋วนี้ เปลี่ยนใหม่เลย ขอบคุณเน่อ ครอบครัวสารภี อยู่ตี้อำเภอดอยสะเก็ด เดี๋ยวถ้าฟังอยู่กะ กะอยู่ดีมีสุขอ่ะ เอ้า ต่อไปใผจะอู้ก็ค้างแหม 20 นาทีอ่ะ 099 8366 322 099 8366 322 เจริญปอน ครับ ไหว้สาครับท่านอาจารย์ อ้าว ว่าจะได้เน้นหลัก ครับ วันนี้ก็ชีวิตมันเป๋นของน้อยของสั้นเนาะ อย่างตี้อาจารย์ว่านะ อย่าได้ประมาทลาสาเนาะ นี่นะ บ่ต้องประมาทลาสา ชีวิตเฮา จะว่า โอ้ บัดนี้ยังหนุ่มอยู่ อ่ะ แหมกำก้อยไปน่ะ พอ เดี๋ยวได้อะ โอ้ เอาเนาะ ไปตางใดก็โอคะนะโมกั๋นหมดอะเนาะ เก้าอี้ก็ไปแถวแถบนะครับ บ่ได้เนาะครับเนาะ อนุโมทนาบุญทุกงานนะครับเนาะ บางงานก็ได้ไปฮ่วม บางงานก็บ่ได้ไปฮ่วม ก็ขออนุโมทนาบุญตวยนะครับ อ้าว สาธุเน่อ ผม สามเณรลักษณ์ ปัญโญนันท์ วัดสันเหมือง อำเภอเวียงหนองล่อง 0998366322 เจริญปอน จากตางใด จากวัดชัยปราการเจ้า อ๋อ ชัยปราการ เจ้า เจ้า ฟังอยู่ชัดเจนเจ้า ฟังตึงวันเนาะ เจ้า ฟังตึงวันเลยเจ้า โอ้ ดี ละ ไปอยู่เจ้า ร่วมงานท่านพระครู หาโอกาสเน่อ เจ้า หาโอกาส 19 ก็จะไป 23 ก็จะไปเจ้า โอ้ ดีแล้ว เจ้า เจ้า ดีมีสุข เจ้า ไหว้สาเจ้า 23 ปู้นก็ปะกั๋นตี้พระบาทอุดม เมืองฝางเนาะ เจริญปอน ไหว้สา โอ้ ป้อบุญมีกะ ป้อบุญมี ป้อบุญมี เมือง วัง 98 ชัดเจนเลยนะเด้อ เมืองก๋าง จอมตอง ท่านครับ เมืองก๋าง จอมตอง โอ้ เจ๊านี่หนาวนะท่านเนาะ เออ หนาว ดอยหล่อนี่ 15 องศา บ้านมัน มันก็ 14 องศา เออ ครับ เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ อยู่ดีมีสุขเน่อ สาธุ ป้อบุญมี อยู่เมืองก๋าง จอมตอง เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน ก่องข้าว สันก๋ำแปงนะเจ้า อ๋อ ล่องก่องข้าว แม่นางอวนเนาะ เจ้า ฟังคลื่นฝายหินกะ ฝายหินเจ้า โอ้ บ่ได้ฟังท่าน ได้ยินชัด ฮะ ตี้เฮาเคยฟังมาก่อน เมื่อท่านได้ออกวิทยุเนาะ เมื่อก่อนฟัง เออ ทีนี้กล้าฟัง เออ ก้าหาฟังนี่กะ ฟัง ฟังตลอดเจ้า โมทนาเน่อ อ้าว 0998366322 ก็อาตมาจะไป 22 เมื่อวัน แล้วก็อยู่หั้นแถมคืนนะ นอนคืนวันตี้ 22 วันตี้ 23 ก็อยู่จ้วยงานหลวงพ่อ แล้วงานแล้วก็ปิ๊กไปตวยพระครูสุเมธ ได้อาศัยรถปู้นน่ะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า โยมพิสมัยว่าจะใด เจ้า ก่อนกราบนมัสการท่านพระครูสุเมธโดย ถ้าฟังอยู่นะเจ้า มาสองปุ๊ดแล้วเนาะ ได้อู้ได้จ๋าเปิ้นแล้วก็ ผ้าป่าก็บ่ได้มาเนาะ ก็เลยบ่ได้เจอเปิ้นสักหน่อย เป๋นหยังเฮาก้อยกะอะหยังกั๋นดีๆ แถมก็ได้ งานมันจนกั๋นหลาย งานมันโต้ เฮาเอาโล่งๆ กั๋น มันตี้บ่ตรงตี้ไหนกั๋น เจ้า เจ้า แล้วก็ต๋อนนี้ก็เป๋นก๋ำลังใจ๋หื้อท่านมหาเนาะ เปิ้นบ่ยังมีตี้พักตั๊วนะ ฮะ บอกว่า โอ้ ก็ยังมีแต่บ้านบนเจ้าเขาเจ้าดอยอะ หาบ่เหี่ยวบ่เจย เข้าอำเภอแม่จันไปปู้นแล้ว ไปแม่จันปู้น ต๋อนนี้ยังหาบ่เหี่ยวบ่เจย เจอโยมนี่ ก๋ำลังหาอยู่หรอ บอกว่าก้อยเตียวไปเจยเนาะ ว่าจะค่ำพุ้นเนาะ บอกว่ามันค่ำบ่ได้ก็ไถ ค่ำไหนยังหั้นกะ ค่ำไหนก็ยังหั้นอะนี่เนาะ อ๋อ เจ้า ข้าโทรไป ดี ตะกี้เนี่ยเจ้า ดีแล้วกะ โทรไป เจ้า เจ้า ก็มาติดต๋ามเปิ้นเนาะ เพราะว่ามันมีคนฟังข้าเจ้าตวย แล้วเปิ้นก็ถามมาว่า เอ๊ะ ท่านมหานั้นถึงไหนแล้วคะ ดีกะ ติดต๋ามมาเจ้า ดีกะ นมัสการนะเจ้า โมทนา ปุ้น เจ้า ก๋างวัสสาปุ้น งานตึงบ่ตรงตี้ไหน ดูต่าง ถ้า ถ้าหน้านี้นะ โอ้ ก๋ำหนดงานนี่มันตรงกั๋นเตื้อ สามงาน สี่งาน เจ้า เจริญปอน โทรมาจากแม่คือนะเจ้า ฟังพระอาจารย์แล้วมันก็ อ๋อ เจ้าก็ฟัง แม่คือ ดอยสะเก็ดกะ อ๋อ เจ้า แต่ว่าก็ฟังพระอาจารย์ เออ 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 ปอฮู้ข่าวคราวอยู่กะ ตี้ดอยนางแก้วอะ ปอฮู้ข่าวคราวเรื่องราวหยังอยู่พ่อง หึ อ๋อ ฮู้กับพระอาจารย์ เออ นั่นกะ ตี้ไทยเขาท่านเจ้าเจ๊หอมมาไปตวยนะคะ เออ เออ นั่นกะ ก๋ำลังชวนกั๋นอยู่เจ้า โมทนาบุญตวยเน่อ เจ้า สา ธุ เออ อย่างตี้บอกอะ โดยเฉพาะดอยสะเก็ดเนี่ย เออ ถ้าเปิ้นไปถามนะ ไปแอ่วยื้อผ่อเปิ้นว่า โอ้ ก็บ่ฮู้นะ นี่ก็ เออ จบข่าวเหมือนกั๋นนะเนาะ ถ้าเปิ้นแล้วแล้วจะง่อมนะ แล้วแล้วจะหมองใจ๋นะ เปิ้นอยู่แถวเมืองฝาง เปิ้นยังมาตานเนี่ย อยู่ใก้หั้นบ่ฮู้เนี่ย เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากเวียงป่าเป้า เจ้า แม่ชีกะ เจ้า แม่ชี เจ้า ชีกันธนี เออ นั่นกะ เวียงป่าเป้าบ่ฮู้หยังก็ยุ่งกะ เจ้า เออ เจ้า แม่ชีกันธนี เจ้า เจ้า ม่อนจอมพอ เจ้า อนุโมทนา เจ้า สาธุ เจ้า แม่ชีนี่ เปิ้นไปไหน เปิ้นชอบเป๋นจิตอาสา เนี่ย เอาบุญไปตางเปิ้น กวาดเผี้ยว ล้างห้องน้ำพ่องหยังพ่องเยียะ อนุโมทนาตวย เจริญปอน เจ้า เอา ยายพร ว่ามาเลย ยายพร เออ เปิ้น อันนี้ตะกี้ก็ ยายฟังก็ ม่วน อกเป๋นใจ๋ดีอะ ธรรมะตะกี้อะ เจ้า เออ ดีนะกะ ดีนะ นะ ฟังไปติ๊กติ๊ก ไหว้พระไหว้ธรรมเหมือนละ เออ นะ จิตเป๋นสุข ตื่นเป๋นสุข หลับเป๋นสุข เนาะ เออ ตื่นมาจาก 2 โมง 2 โมงกว่าแล้ว นอน นอนเดี๋ยวบ่หลับละ นอนบ่หลับก็ฟัง 5 6 โมงอะ ดีแล้ว โมทนาเน่อ ยายพร เจ้า ร้องวัวแดง อยู่สันก๋ำแปงเจียงใหม่ 0998366322 อ้าว ฮับสาย ค้างแถม 12 นาที เจริญปอน เจ้า นมัสก๋ารเจ้าต้านพระครู โทรจากตี้ไหน แม่บัว อำเภอเทิงนะเจ้า โอ้ ฟังต้านพระครูตึงวัน เออ มาตุ๊ลุงดอย เออ เออ ส่งวิทยุออนไลน์ เออ มาเจ้า ดี อยู่เมืองเทิงปู๊นก่อนกั๋นนี่ โอ้ เจ้า อยู่อำเภอเทิง อำเภอเทิง เจ้า แต่ว่าก็ฟังต้านพระครูตึงวัน อะเจ้า ฟังตลอด ฟังวิทยุออนไลน์ บ่ใจ้ตุ๊ลุงดอย ตุ๊ลุงยอง เออ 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 ดี ดีแล้ว ดีแล้ว ขออนุโมทนาตวยเด้อ เออ ตี้จะไปทำบุญดอกไม้ดอก อยู่ดีมีสุขก็ เจ้า แต่โยมแม่นี่ก็คงจะมีโอกาสยากเนาะ ไม่เป็นไร ไปมันไก๋นะต้านพระครู โอ้ ถ้าได้มาเจียงใหม่มาก๋ายก็แวะกะ เจ้า วันหน้าวันต๋า เพราะว่าวันนั้นก็โยมแม่ก็ผ่านไปก็ได้แวะแห่เจ้าแม่นางแก้วน่ะ หลวงแวะไหว้น่ะเนาะ เจ้า สาธุ สาธุ อ้าว โมทนา เจริญปอน กราบไหว้สาเจ้าต้านพระครูเจ้า นี่แม่เรนูนะเจ้า บ้านน้องดอนชัยนะเจ้า อ๋อ น้องดอนชัย สารภี เจ้า ฟังชัด ฟังตลอดนะเจ้า ชัดดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า แม่เริ่มฮู้ข่าว เริ่มฮู้ข่าวดอยนางแก้วเมื่อใด ตี้เปิ้นสร้างเปิ้นแป๋งเนี่ย ฮู้ข่าว เริ่มฮู้ก็เมื่อเปิ้นอันขี้ดินขี้ทรายก่อนนะ โอ้โห อี้กะ เออ ตั้งแต่ขนหินขนทราย แม่ก็ไปแล้วเหรอเจ้า อ๋อ เนี่ย ไปหลงก็ไปแล้ว เออ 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 ไปหลงก็ไปแล้ว เออ เนาะ แล้ววันตี้ 13 นี่ถ้าจะไปแหมกำนี่นะ มันมีวันตี้ 14 เนาะ วันตี้ 13 ตี้ แม่น ภาษาก็อยู่ แม่น แม่ว่าจะไปแหมกำนี่นะ 12 นี่ตึงจะไปนอนปู๊นแล้วลูก เจ้า เจ้า โมทนา เจ้า กราบไหว้สานะเจ้า อาตมาจะไปนอนวันตี้ 12 เจริญปอน ไหว้สาเจ้า ท่านพระครู ว่าจะได้ คนตี้เปิ้นกึ๊ดกิ๋นกึ๊ดตาน คนตี้บ่ฟังวิทยุก็บ่ฮู้เรื่องแต๊ บ่ฮู้อะ โอ้ เขามาตันแป๋งเมื่อใดนี่ ได้2 ปี๋ป๋าย สนใจ๋ หยังสักอย่าง ได้2 ปี๋ป๋าย ใผมาแป๋งอย่างนี้นี่ เนี่ย ก็ได้มีอยู่นะ คนตี้บ่สนใจ๋ บ่ฮู้เรื่อง แล้วแต่บุญของใผของมันนะกะ น่ากะ คนใดไปก็บุญก็เป๋นของคนนั้นน่ะนะ เออ นั่นน่ะ นั่นน่ะ เออ ชัดเจนดีเจ้า โมทนา ไหว้สาเจ้า ก็พ่องก็เปิ้นก็ไปฮอมแฮงเยียะ พ่องเปิ้น คนเฒ่าบางคนเปิ้นไปบ่ได้ก็ฝากลูกฝากหลานไป ฮอมไม้ยู ฮอมสลาด แม้กระทั่งฮอมถ้วย ฮอมจ๊อน บางคนก็ฮอมอันตี้ล้างห้องน้ำเยียะ ตานได้ทุกอย่าง เออ ฮอมถ้วยจ๊อน ฮอมแฮง ไปติ้วหินติ้วทราย โอ้ กึ๊ดเถิง ตั้งแต่เดิมมาเก่า แล้วบ่าเดี่ยวนี้เฮาไปผ่อลอ แปลกต๋าไปเลย แล้ววันตี้ 14 นี่ก็ไปผ่อแหม ก็แปลกต๋าเข้าไปแถม ตี้จอดรถก็รถก็ขยับขยายกว้างขึ้น อะหยังก็เริ่มเข้าตี้เข้าตางเป๋นสัดเป๋นส่วนนักขึ้น แล้วเส้นตางต๋ามธรรมชาติตังหลังหั้นนะ ม่วนญาติโยมเน่อ โอ้ อาตมาเตียวเข้าไประยะ500 เมตรนี่ โอ้ เป๋นป่าม่วน เป๋นเส้นตางศึกษาธรรมชาติ ต้นไม้ โอ้ ม่วนนะ จุ่มเย็นดี ป่าดงดิบ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยอินนี่จะหาจวนลูกจวนหลานไปวันตี้ 19 มีนา พุ้นน่ะ เออ นั่นกะ เจ้า กะเหีย กะ เจ้า กำ กะหยังเหีย กะเวลาไว้ เจ้า อยากจะได้เหรียญกับเปิ้นนะ เออ ไปร่วมบุญไปปู๋จาตี้หน้างานปู้นเอานะ 0998366322 บ่าเดี่ยวนี้ สรุปกั๋นวันนั้นนี่ เหรียญพระศรีสองเมืองนี่ 3,000 กว่าเหรียญแล้วนะ แล้วเปิ้นก็จะสรุปกั๋นแถมกำก็คือวันตี้ 14 นี่คือสุดท้ายเนาะ บางท่านว่าบ่ได้จองแล้วเนี่ย จะใดก็ไปปู๋จาตี้หน้างานปู้นเลย 19 สาวนะ หรือบ่าอั้นก็ตี้ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านน่ะ ทุกรูปอะ ตี้เปิ้นจัดรายก๋านนะ ตี้เปิ้นบ่ได้จัดรายก๋าน เฮาก็จะไปถาม เปิ้นจะบ่ฮู้ เออ เปิ้นบ่ฮู้ เฮาไปถามมันก็จะบ่ฮู้เรื่องกั๋น อะหยังเป๋นหยังบ่ฮู้ ถามใต้ถามเหนือบ่ฮู้เรื่องเนี่ย เนาะ อ้าว มีก็เข้ามา บ่าเดี่ยวนี้ค้างแถม 6 นาที เจริญปอน อยู่ตวยกั๋น 2 ไหว้สาเจ้า ชั่วโมงวันนี้ โทรจากตี้ไหน เอ๊ะ ก็แม่ได้ไปต๋อนเป๋นหุ่น เป๋นหิน เป๋นทราย ต๋อนแม่สมพรเขาน่ะ อ๋อ จากตี้สมพรเขา ต๋อนได้ขนทรายแล้วกะ โอ้ ต๋อนขนทรายเริ่มแรกยังมีพระธาตุเตื้อ เออ ต๋อนนั้นน่ะ ดั้งเดิมแล้วโล ดั้งเดิมแล้ว เพราะฉะนั้น เตียวเอาน่ะกะ ขึ้น เออ โรงทาน ขึ้นไปบนพวก เออ เออ ตางใต้อะ ม่วน น่ะกะ ม่วนเนาะ แต่ต๋อนพระธาตุนี่แม่บ่ได้ไป แม่จะไปอยู่เน่อ ไปเอี่ยวผ่อเหียเน่อ ปะโถ เออ จะไปเอี่ยวอยู่ เออ เออ เมื่อลูนนี่ติดธุระบ่ได้ไปอะ เออ หาโอกาสเหีย เจ้า 14 เจ้า ก็ได้ สาธุนะเจ้า 19 เออ มีนาก็ได้ ไป เจ้า 19 มีนาก็ได้เนาะ ไป 19 ก็เบอร์โทรก็ตึงตังใต้ 19 ลูก มันตึงมาแล้วลูก เจ้า ไป 19 อะ เบอร์โทรตังใต้นี่ เจริญปอน ไหว้สาครับลุง เออ โทรจากตี้ไหน โทรจากอำเภอแม่ทา บ้านดอนชัย ตำบลท่าซบเซ้าครับ ทาดอนชัย อ๋อ ครับ ป้อหนานปันครับ ป้อหนานปัน อายุเต้าใด ป้อหนาน อายุ 76 ครับ ฟังสถานีอะหยัง ป้อหนาน อยู่วัดท่าซบเซ้าครับ ว่าอันคลื่นน่ะ สถานีวิทยุอะหยัง งานวันนั้นมันตัดกั๋นครับ วันตี้ 14 อ้าว วัดซบเซ้าก็สรงน้ำธาตุ อ๋อ ครับ อันก็ไป 19 ก็ได้ลูก ครับ ครับ 19 มีนา แล้วป้ออัน ป้ออันจองเก้าอี้ไปสองตั๋วแล้วนะครับ เออ เดี๋ยวนี้ เออ จะ ตานแล้ว ส่งเงินตุ๊น้องแล้วนะครับ เออ ได้รับ ได้รับอยู่ วันเดียวกั๋นนะครับ อันเดียวกั๋นนะ บ่เป๋นหยัง ครับ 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 เปื้อก๋ำลังใจ๋เน่อ สาธุ สาธุครับ สาธุ ป้อหนานปัน ทาดอนชัย ปุ้น 0998366322 รายก๋านต่อไป 5 โมงเถิง 6 โมงก็ฟังต้านพระครูวัดทุ่งป่าเกร็ด อาตมาจะเชื่อมสัญญาณ 2 วัน คือวันพฤหัสกับวันศุกร์ ต้านพระครูวัดทุ่งป่าเกร็ด ต้านพระครูไพศาล สุตตการ วัดทุ่งป่าเกร็ด สันทราย ก็เชื่อมสัญญาณหื้อญาติโยมได้ฟังตวยกั๋น มีแถมสักสายสุดท้าย ถ้าบ่มีก็จะได้ลากั๋นเนาะ อนุโมทนา วันพูกมาเจ๊าก็จะมาตี๋ 5 ตุ๊ลุงยองตี๋ 3 เถิงตี๋ 5 อาตมาเข้าตี๋ 5 เถิง 6 โมง 6 โมงเถิง 7 โมงก็ตุ๊ลุงดอย ม่อนจอมพอ ส่วนรายก๋านมะแลงก็มีวันเสาร์วันติ๊ด 6 โมงมะแลง อันนี้เอาไปออกตี้ปุ้น แม่ขจารโมเดิร์นปุ้น โมเดิร์นเรดิโอปุ้น มะแลงนะ เฟซบุ๊กก็ยังถ่ายทอดอยู่ เจริญปอน เจ้า อ้าว รายงานตั๋วเหียกำ อัน ญาติธรรมบ่าเก่า บ่าเก่า บ่าเก่าก่อน โอ้ เมินแล้วกะ เก่าขนาดไหน 20 ปี๋ละ โอ้ เดี๋ยวนี้ 80 ป๋าย เฮ้อ พระใส่ พระ สมัย ต้านสว่างปานนี้นี่ โอ้ นั่น ฟังแต่เมื่ออายุ เจ้า แต่ก่อน 60 แล้วกะ โดยอาจารย์แต่ก่อนน่ะเนาะ เออ แม่อยู่ไหนอะ มานอนพับกุฏิอะ แม่อยู่ไหน แม่อยู่บ้านโฮงงัว โฮงงัว โฮงงัว อ๋อ มาตวยป้อตานเขากะ จ้ะ มาตวยป้อตาน เอ อ ไปนอน เดี๋ยวนี้ไปไหนบ่ได้แล้ว เออ 84 แล้ว 84 จื้ออะหยัง จื้อ จ้ะ แม่หยัง แม่อุ่นเรือน ชื่นดี อ๋อ แม่อุ่นเรือน เออ จ้ะ ตี้ผ่านมา เข้ากรรมตี้เปิ้นนั้น บ้านโฮงงัว จะสร้างเมรุน่ะ เออ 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 ตี้ไปเหี่ยวหั้นนะ จ้ะ 2 ปี๋แล้วกั๋นเนาะ เออ โอ้ 2 ปี๋แล้วกะ นึกได้แล้ว โอ้ แต่ก่อนเกยต้าน เออ เป๋น 20 ปี๋ละ ตี้ตอนลงเท้า เออ เออ สมัยอันแม่ฟองสติ๊กอะ โอ้ นะ เมินนักแก่โลนี่แต่ โอ้ จ้ะ แล้วแม่สุก แม่สุก แม่สุกอะ หนองห้า แม่สุกหนองห้ากะ ทำบุญกั๋นบ้างอะ ทำบุญกั๋นบ้างอะ โดย เออ แป๋ว่ารุ่นดั้งเดิม บ่ได้ไปไหน เป๋นรุ่นเก่าแก่ แล้วก็ฟังคลื่น 96 โอ้ ไปฟังหยัง วันสวากับวัน โอ้ นั่นก็หามาปะกั๋นดูนี่ จ้ะ จ้ะ เออ อันนี้จะฟังต้านนะ อันเนี้ยก็ 3 โมงอะ วันพูก วันพูกมาเจ๊าก็มาอยู่ลู โฮงงัว ไอ้รุจิสมบัติเนี่ยกะ เนอะ เออ ไอ้สมบัติอะ สมบัติโฮงงัวอะ อ๋อ สถานีเนี่ยกะ สถานีเปิ้นน่ะ เออ ฟังสถานีไอ้สมบัติเนี่ยกะ สถานีเปิ้นเป๋น แล้วมันแม่เจ๊าอะต้าน แม่เจ๊าก็แม่นนะกะ ไป เปิ้นฮับตี๋ 3 อะ 5 โมงแล้วก็เอาวิทยุเข้าไปนะ มันก็ฟังบ่ได้ มันแบบ มีกะ สายอากาศ ก็ไอ้สมบัติอยู่ใก้หั้นก็ได้กะ ไอ้สมบัติอยู่ใก้หั้นได้กะ ยังหยังบ่ได้ ได้กะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้า อภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ ข้าพเจ้าขอถึงยังพระพุทธเจ้า พร้อมกับทางพระสัทธรรมคำสอน และพระอริยสงฆ์สาวก เป๋นตี้พึ่งเป๋นตี้สรณะ แก่ข้าพเจ้าสูงที่สุดในชีวิต ขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถระนุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ทุกรูปด้วยความเคารพ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ท่านผู้ฟังตี้ติดตามรับฟังทางวิทยุคลื่นพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ โดยความเมตตาธรรม ของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ตลอดจนถึงคลื่นสถานีวิทยุเครือข่ายคลื่นสีขาวมหาชน ผู้อำนวยการสถานีวิทยุ ท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม ก็ได้เมตตาเอื้อเฟื้อในการเผยแผ่ มีหัวใจจิตดวงเดียวกั๋น ก็คือในการเผยแผ่หลักธรรม เพื่อประโยชน์สุขของคนชนหมู่มาก เพื่อหื้อได้เข้าใจ๋ในเรื่องแห่งหลักธรรมะอย่างแท้จริง โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋น ในวันพัดตี้ 27 เดือนมกราคม พุทธศักราช 2565 ผ่านมาแล้วเกือบเดือนนึ่งในปี๋ 2565 ก็มาอยู่กับกั๋นเป๋นประจ๋ำ ทุกยามแลง ตั้งแต่ 5 โมงจ๋นเถิง 6 โมงเมื่อแลง วันนี้เฮาก็มาอยู่กับกั๋น ในเกี่ยวกับเรื่องคติธรรม ธรรมะ ตลอดจ๋นเถิงอู้เรื่องหลากหลายต่างๆ โยมป้อโยมแม่ กำว่าอวิชชา แปลว่าความไม่รู้ ตั๋วนี้มันเป๋นตั๋วตี้สิ่งสำคัญว่าเฮาบ่ฮู้อะหยัง เฮาบ่ฮู้ในเรื่องกฎแห่งพระไตรลักษณ์นี้ หรือว่าเฮาบ่ฮู้ในความจริงแห่งชีวิต วันนี้ก็เกริ่นนำไปก่อน วันนี้จะมาอู้เกี่ยวกับเรื่องก๋านพักใจ๋ โยมป้อโยมแม่ กำว่าพักใจ๋ในตี้นี้ ถ้าเฮาอู้เป๋นรูปธรรม ก็คือหัวใจ๋ ถ้าเฮาเป๋นอู้รูปนามธรรมก็คือจิตใจ๋ ต๋ามตี้เฮาได้ฮ้องกั๋น ถ้าเฮาอู้เถิงรูปธรรมก็คือหัวใจ๋ ซึ่งเป๋นอวัยวะส่วนนึ่งของชีวิต ตี้ทำงานกู้กับชีวิตของเฮานั้นมาโดยตลอด ตั้งแต่แรกเกิด จ๋นเถิงอวสานของชีวิตบนโลกใบนี้ก็ว่าได้ เถิงก๋านตี้เฮาจะพักผ่อนอย่างใดก็ต๋าม ตี้เฮามีอาก๋านกำว่านอนหลับ แต่หัวใจ๋ดวงนี้มันบ่เกยหยุดตี้จะพักผ่อน ถ้าว่ามันหยุดพักผ่อนเมื่อใดนั้น หมายเถิงกำว่าเฮาก็หมดลมหายใจ๋และก็สิ้นใจ๋ หรือว่าต๋ายไปนั้นเอง ส่วนแห่งกำว่านามธรรม ก็คือจิตใจ๋ ก็คือความจิตใต้สำนึกของผู้คนเฮานั้น เป๋นสิ่งตี้มันบ่เกยพักเช่นเดียวกั๋น ตุ๊เจ้าได้เกยอุปมาว่า จิตใจ๋ของคนเฮานั้นเหมือนดังบุคคลไร้บ้าน บุคคลตี้บ่มีบ้านอยู่อาศัย มันก็หมายเถิงว่าชอบไปแอ่วหั้นแอ่วนี่ ไปต่างๆ นานา มันบ่ยอมหยุดพักผ่อนนั้นเอง โยมป้อโยมแม่ ในตี้นี้ก็จะอู้เถิงเกี่ยวกับว่า ถ้าเฮาอู้ทางด้านร่างก๋ายก่อนเนาะ ถ้าว่าอู้เถิงว่าในก๋านทำงานของระบบหัวใจ๋ของคนเฮานั้น เป๋นอวัยวะตี้สำคัญตี้สุด เป๋นปฐมบทก็ว่าได้ เพราะว่าหัวใจ๋นี้มีก๋านปั๊มเลือดแรงต่างๆ หื้อไปสู่ร่างก๋ายของผู้คนเฮาไปต่างๆ นานาเกิดขึ้น คุณหมอเปิ้นได้อุปมาว่าเหมือนดังปั๊ม เหมือนดังปั๊มน้ำ ถ้าว่าปั๊มน้ำ ระบบปิดเปิดมันบ่ดี หรือว่าวาล์วมันบ่ดีเสียแล้ว มันก็จะทำอันตรายต่างๆ นานาเกิดขึ้นได้ จะเป๋นลิ้นหัวใจ๋รั่ว หรือว่าเส้นเลือดตีบตัน เส้นเลือดตีบตัน คุณหมอบางครั้งบางคราวก็ได้อุปมาอู้เถิงว่า เหมือนกับท่อน้ำประปาบ้านของเฮา ถ้าน้ำมันตกตะกอนจากฮูใหญ่ก็ก๋ายเป๋นเหลือฮูน้อย เส้นเลือดของคนเฮาก็เช่นเดียวกั๋น เพราะว่าเฮากิ๋นอาหารก๋านกิ๋น บางครั้งบางคราวก็ไขมันจัด บางครั้งบางคราวก็เป๋นหวานเกินไป มันก็เลยก่อหื้อเกิดเป๋นไขมันอย่างนี้เป๋นต้น นี่แหละโยมป้อโยมแม่ เป๋นสิ่งตี้คนเฮานั้น หัวใจ๋ดวงนี้บ่เกยหยุดพักผ่อน ตราบใดตี้เฮาบ่สิ้นลมหายใจ๋ มันก็จะได้พักเมื่อนั้น หัวใจ๋พักผ่อนแปลว่าเฮาต๋ายทันทีนั้นเอง และก็เป๋นสิ่งตี้คนเฮานั้น ถ้าเฮามาอู้ในเรื่องแห่งกำว่าจิตใจ๋ จิตใจ๋นี้คือเป๋นนามธรรม ก็คือจิตใต้สำนึก กับจิตไร้สำนึก ตี้เฮาได้ฮู้จักกั๋น โยมป้อโยมแม่ จิตใต้สำนึกและจิตไร้สำนึก จิตใต้สำนึก จิตไร้สำนึกนี้มันเป๋นอย่างใด โยมป้อโยมแม่ กั๋นเดี๋ยวตุ๊เจ้าก็จะเกริ่นไว้ก่อน แล้วก็จะเข้าไปสู่อย่างแท้จริง ถ้าเฮามาอู้เถิงว่า เปิ้นว่าร่างก๋ายของคนเฮา ตี้กำว่าพักผ่อน โดยความเข้าใจ๋ของผู้คนส่วนใหญ่นั้น ก็คือหมายถึงแห่งกำว่าก๋านนอนหลับพักผ่อน ก๋านนอนหลับพักผ่อนนั้นก็เป๋นส่วนนึ่งในก๋านตี้ชาร์จแบต หื้อแบตเตอรี่ของเฮาตี้เฮาจะทำก๋านทำงาน ต๋ามความเป๋นธรรมชาติของความเป๋นมนุษย์ โยมป้อโยมแม่ อัศจรรย์แห่งร่างกายนี้ เปิ้นว่าบุคคลใดก็ต๋าม ถ้าพักผ่อนตั้งแต่ 4 ทุ่มจ๋นเถิง 3 ทุ่ม ระบบร่างกายของคนเฮานั้นมันก็จะซ่อมแซม และคงสภาพนั้นอยู่ดี เหมือนกับอู่รถเนาะ โยมป้อโยมแม่ รถวิ่งมาแล้ว มันก็จะต้องหยุดพักผ่อน และมันก็จะซ่อม แต่แห่งกำว่าจิตใจ๋นี้ มันบ่เกยพักผ่อน เหมือนกับหัวใจ๋เช่นเดียวกั๋น คือบางครั้งบางคราวคนเฮานั้นในชีวิตแต่ละวัน เฮามีเรื่องยุ่งเหยิง ปัญหามากมาย ก่ายกอง มีความเดือดร้อนเข้ามาในชีวิตทั้งดีและบ่ดี บางวันนั้นก็มีความสุข บางวันนั้นก็มีความทุกข์ปะปนกั๋นไป ก็ทำหื้อบุคคลเฮานั้น ถ้าเฮาบ่ฮู้เท่าทัน ตี้เรียกว่าอวิชชา อวิชชาตั๋วนี้น่ะ โยมป้อโยมแม่ ก็คือความบ่ฮู้เท่าทัน แห่งจิตแห่งใจ๋ บางครั้งบางคราวคนเฮานั้นก็เก็บไปเรื่องของคนอื่น เอามาคิดแล้วคิดแหม อุปมาเหมือนดังเฮาอุ่นแก๋งบูด แล้วเฮาเอาปิ๊กมากิ๋นใหม่ มันก็จะทำหื้อเฮาท้องเสียบ่ดาย แต่บุคคลผู้มีปัญญา มีความคิดพิจารณาเรื่องแล้วผ่านแล้วผ่านไป เรื่องวันนี้เฮาเอาบ่ไปยุ่งกับเรื่องของวันพรุ่งนี้ อย่างนี้เป๋นต้น โยมป้อโยมแม่ ในตี้นี้ บางครั้งบางคราวคนเฮาจะเป๋นเช่นนี้มันเป๋นไปบ่ได้ ก็คือบางครั้งบางคราวก็เป๋นสิ่งตี้คนเฮานั้นมีความเครียด หลายเรื่องหลายราวต่างๆ เถิงพักผ่อน บางคนนั้นก็นอนบ่ค่อยหลับ บางคนนอนหลับ แต่จิตใต้สำนึกนั้น มันบ่พักผ่อน เฮาตื่นเจ๊ามาก็เหมือนกับว่าเฮายังบ่ได้หลับเสียเลย ร่างกายของคนเฮานั้นมันก็มีความทรุดโทรม ตี้เขาเรียกว่าความเครียดสะสม และโยมป้อโยมแม่ ถ้าเฮาอู้เถิงเรื่องจิตตี้เกิดขึ้น โยมป้อโยมแม่ ทำไมคนเฮาเถิงมีความเครียด เพราะอะหยังกั๋นแน่ เพราะว่าคนเฮานั้นมีความครุ่นคิด วิตกกังวล ในเรื่องสิ่งต่างๆ นานาหลายอย่างหลายประก๋าน ถ้าเฮาตัดความวิตกกังวลนั้นออกไป ความกั๋วนั้นออกไป มันก็จะบ่มีอะหยัง กำว่าจิตใจ๋ของเฮานั้นก็จะมีความสบาย ถ้าสิ่งตี้ดีตี้สุดก็คือก๋านทำสมาธิ ถ้าว่าวิปัสสนาก็ต๋าม ถ้าเฮาอู้ไปแล้วก็คือ ถ้าเฮาฮู้เท่าทันจิต มันเหมือนกับว่าเฮาเอาบ่าถินตี้มันทับหญ้าไว้ มันก็ยังดีกว่าตี้เฮาบ่ทำอะหยังเสียเลย จิตใจ๋มนุษย์ของคนเฮานี้มีความแปลกประหลาดไปต่างๆ นานาเกิดขึ้น ถ้าบุคคลตี้บ่ได้พฤติปฏิบัติต่างๆ บ่ได้ฟังน้ำฟังธรรม บ่ได้เข้าใจ๋ในชีวิต จิตใจ๋ของผู้คนเฮานั้น มันก็เหมือนอุปมาเหมือนกับขี้ฝุ่น ตกอยู่ในน้ำ มันก็นอนนิ่ง ถ้าว่ามีเหตุก๋ารณ์อะหยังมาคนเกิดขึ้น หรือว่ามีความกระเพื่อมเกิดขึ้น มันก็ย่อมก่อเกิดหื้อแห่งกำว่าความฟุ้ง ความฟุ้งนี่ก็อุปมาเหมือนดังอารมณ์ ถ้าเฮาอุปมาไปแหมประก๋านนึ่ง ก็คือเหมือนขี้ฝุ่นตี้เกาะต๋ามร่างก๋ายของคนเฮา ตี้เฮาผ่านทำก๋านทำงานแต่ละวัน มันเกาะต๋นตั๋วของเฮาโดยความตี้เฮาบ่ฮู้ตั๋วนั้นเอง มันก็เหมือนกับกิเลส กิเลสตี้มันมาเกาะห่อหุ้มเฮาโดยบ่ฮู้ตั๋ว โยมป้อโยมแม่ สิ่งเหล่านี้ถ้าเฮาไปอู้เถิงกับแห่งกำว่า พักจิต พักใจ๋นั้น เป๋นสิ่งตี้โยมป้อโยมแม่ก็ได้ว่า ก๋านนอนหลับพักผ่อน อันนี้ก็คือก๋านพักก๋าย แต่พักจิตใจ๋ของคนเฮานั้น มันยังบ่ได้พัก จิตใต้สำนึกและจิตไร้สำนึกนี่มันคืออย่างใดโยมป้อโยมแม่ เปิ้นฮ้องว่า มันบ่หลับ โยมป้อโยมแม่ลองนอนเมื่อคืน อ่ะ เอานอนหลับ ถ้าว่าร่างก๋ายมันหนาว ต๋อนเมื่อหัวค่ำมันฮ้อน เวลาใก้แจ้งมันหนาว มันก็จะดึงผ้าห่มมาโดยอัตโนมัติของมันเอง อันนี้ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า จิตไร้สำนึกตี้มันเกิดขึ้น มันก็จะดึงผ้าเกิดขึ้นมา และจิตใต้สำนึกนี้เป๋นสิ่งตี้คนเฮานั้น มันก็นอนเนื่องอยู่ในขันธสันดานของผู้คนเฮาแต่ละคน และผู้คนเฮานั้นบ่สามารถตี้จะทำหื้อจิตนิ่งเป๋นอันนึ่งอันเดียวกั๋นได้ เท่ากับก๋านทำวิปัสสนาต่างๆ ถ้าเฮาอุปมา ถ้าว่าเป๋นรูปธรรม เหมือนดังเปิ้นว่า ถ้าเฮาอู้เถิงว่า เฮาวิ่งไล่จับจิตใจ๋ของผู้คนเฮา ไล่จับจิตใจ๋ของตั๋วเอง มันก็มีความเหนื่อยเหมือนกั๋น ศรัทธาญาติโยมตังหลาย มันก็มีความเหนื่อยเกิดขึ้น ตี้ฮ้องว่าเหนื่อยก๋ายไปสักเต้าใดอะ เหนื่อยจิตเหนื่อยใจ๋นี่ลำบาก ก็เป๋นสิ่งตี้คนเฮานั้นก็หันกั๋นได้ว่า ถ้าว่าเหนื่อยจิตเหนื่อยใจ๋เนี่ย เถิงจะบ้านใหญ่โตอย่างใดก็ต๋าม มันบ่มีความสงบสุข ถ้าว่าบ้านใหญ่โต ถ้าว่ามันมีความสุขจิตใจ๋ มันก็มีความสุข เถิงบ้านหลังน้อยก็ต๋าม ถ้าว่าจิตใจ๋ของผู้คนเฮานั้น มันอยู่ด้วยความร่มเย็นกั๋น จิตใจ๋มันก็มีความสุขเกิดขึ้น จิตใจ๋มันได้เหนื่อย เพราะว่าผู้คนเฮาจิตใจ๋เหนื่อยเพราะอะหยังพ่อง อย่างเช่น อย่างกับโยมป้อโยมแม่ เป๋นห่วงลูกห่วงหลาน ลูกหลานเป๋นวัยรุ่น ก่ำลังแอ่วก่ำลังซน วัยตี้อยากลองอยากฮู้ โยมป้อโยมแม่ก็ลองสังเกตดูไปพิจารณาหาว่าจิตใจ๋ของผู้คนเฮานั้น ก๋ายนี่เฮาพัก แต่จิตเฮาบ่พัก เฮายังมีความกังวลว่าลูกหลานเฮาจะไปก่อเรื่องร้ายอะหยังเกิดขึ้นพ่อง หรือว่าจะทำอะหยังพ่อง ตี้จะนำความเดือดร้อนมาครอบครัว จิตตั๋วของเฮานี้มันกึ๊ดไปในตางด้านตี้ร้ายอยู่เสมอไป มันก็เลยทำหื้อผู้คนเฮานั้นนอนบ่หลับ มีความเครียดและมีความกังวลเกิดขึ้น เกิดความกั๋ว กั๋วว่าโดนคุกโดนตาราง บางครั้งบางคราเป๋นสิ่งตี้จะทำหื้อเฮานั้นเกิดความเครียด กั๋วเกินไป กั๋วมากเกินไป จ๋นนอนบ่หลับ ก๋ายพักผ่อน แต่จิตใจ๋บ่ได้หลับ ก๋านยับจิตใจ๋หื้ออยู่นิ่งนั้นน่ะ เหมือนเฮาจะหื้อเหมือนกับร่างก๋ายของเฮา เวลาเฮาจะหื้อมันเดิน เฮาจะหื้อมันวิ่ง เฮาจะหื้อมันยืน มันยังอยู่ได้ แต่ถ้าว่าจิตใจ๋ของผู้คนเฮานั้นมันบ่อยู่นิ่ง มันเวยเหลือฟ้า เหลือแสง เหลือเสียง เปิ้นฮ้องว่า เหลือแสง เหนือแสง เหนือเสียง ฟ้าแลบแป๊บเดียวนี้ยังโวยกว่า ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า จิตใจ๋ของผู้คนเฮานั้น มันวิ่งไขว่คว้าไปต่างๆ นานา ทำไมจิตใจ๋ของผู้คนเฮานั้น เฮาต้องวิ่งไล่จับ แต่ถ้าว่าเฮาจะหื้อจิตใจ๋ของเฮานั้นพักผ่อน ก็คือเฮาสร้างหาปัญญาและความฮู้มาใส่ต๋นตั๋วของเฮา ในก๋านตี้เฮาศึกษา ทำสมาธิ ทำวิปัสสนา เถิงว่ามันจะเป๋นบ่าหินทับหญ้าเพียงแค่ชั่วคราว ยังดีกว่าเฮาบ่ได้ทำนั้นเสียเลย โยมป้อโยมแม่ ในสิ่งเหล่านี้ตี้ตุ๊เจ้าได้อู้มา ในแหมเรื่องสิ่งตี้ว่าอวิชชา ตี้ความบ่ฮู้ คนเฮาบ่ฮู้อะหยังพ่อง โยมป้อโยมแม่ บ่ฮู้ในก๋านเรื่องแห่งความปรุงแต่งของจิตใจ๋ จิตใจ๋ไร้สำนึกของสิ่งเหล่านี้เนี่ย จิตใต้สำนึกก็ต๋าม จิตไร้สำนึกก็ต๋าม มันชอบไปยึดมั่นถือมั่น และเอามาปรุงแต่ง ปรุงแต่งความคิด ไปในทางที่ผิด เรียกว่าอวิชชา คือความบ่ฮู้นั่นเอง ถ้าว่าเฮาฮู้ว่า ถ้าเฮาประพฤติปฏิบัติธรรม ตี้เฮาเถิงธรรมชาติธาตุแท้ของใจ๋ จะเป๋นพุทธะ ก็คือผู้ฮู้อย่างแท้จริง ดั่งองค์สมเด็จพระผู้มีพระภาคเจ้า พระอรหันตสาวกก็ต๋าม นี่ก็จริง แต่ทำไมผู้คนเฮาล่ะ ยังบ่มีความฮู้นี้เกิดขึ้น โยมป้อโยมแม่ เพราะอะหยัง เพราะว่าผู้คนเฮานั้นขาดแห่งความว่ารอบคอบ คำว่าขาดแห่งความรอบคอบก็หมายถึงว่าขาดสติ ขาดความรอบคอบในก๋านรักษา รักษาจิตรักษาใจ๋ของต๋นตั๋วของเฮานั้นเอง เฮาป่อยหื้อ เปิ้นฮ้องว่าขี้ฝุ่น ก็คือกิเลส มาเกาะและมาแปดเปื้อนต๋นตั๋วของเฮา มาครอบงำ ทำหื้อครอบจิตใจ๋ของเฮานั้นเอง จ๋นทำหื้อเป๋นกิเลส เป๋นเนื้อเดียวกับใจ๋ของเฮานั้นเอง โยมป้อโยมแม่ เฮาก็ลองสังเกตว่าผู้คนเฮานั้น ฮู้ทั้งนั้นว่า โกรธก็บ่ดี โลภก็บ่ดี หลงก็บ่ดี เฮาฮู้เหมือนกั๋นทั้งนั้น เฮาฮู้โต้ษพิษภัยมันต่างๆ แต่ทำไมผู้คนเฮานั้น ยังหยุดยั้งชั่งใจ๋นั้นบ่ได้ เพราะเหตุอะหยังล่ะ ก็เพราะเหตุแห่งคำว่า ความถือเนื้อถือตั๋ว ยึดมั่นถือมั่น ความเป๋นคำว่าอุปาทาน และบ่ฮู้จักแห่งคำว่าอวิชชา ก็คือความบ่ฮู้เท่าทัน มันก็เหมือนกับว่า มีเหมือนกับอุปมาเหมือนดังเมฆบังพระอาทิตย์ เหมือนดังหมอกบังต๋นตั๋วของเฮา เฮาบ่หันหยัง เฮาบ่หันธาตุแท้แห่งจิตใจ๋ของผู้คนเฮา หรือเหมือนดังน้ำทะเลตี้เป๋นคลื่น ซัดเข้ามาแล้วเฮาอยู่คนละหลายคลื่น มันก็บ่หันตั๋ว นี่แหละโยมป้อโยมแม่ บางครั้งบางคราวมันก็เป๋นสิ่งตี้ ถ้าว่ามันนอนเนื่องอยู่ ถ้าว่าเฮาปรุงแต่ง ทางตี้เฮาขาดสติและปัญญาเกิดขึ้น มันก็จะไปต๋ามกระแสของธรรมชาติ กระแสของกิเลส มันก็จะมีความว่าโกรธ โลภ หลง โยมป้อโยมแม่ เฮาก็จะหันว่า โกรธ โลภ หลง หมู่นี้มันเป๋นไฟเกิดขึ้น มันเผา เผาไปได้ทั้งนั้น เปิ้นว่าไฟเป๋นสิ่งตี้ทำหื้อฉิบหายวายวอดได้ แต่ถ้าเฮานำมาใจ๊เผากิเลส ก็เป๋นสิ่งตี้ดี แต่ถ้าว่าเฮาเป๋นไฟตี้เป๋นกิเลสตี้มันเผา เผาไปทุกสิ่งทุกอย่าง โยมป้อโยมแม่ ก็อย่างเช่น ความโกรธนั้น เมื่อเฮาโกรธแล้ว มันเป๋นไฟ มันบ่หันแห่งกำว่า มันมีค ความผิดปัง และมันขาดสติปัญญาเกิดขึ้น เถิงเฮาจะฮู้จักกั๋นปานใดก็ต๋าม ถ้าเฮาขาดปัญญา มันก็จะก่อหื้อเกิดรากเรื่องเก่ามาเล่าใหม่ ก็จะมีความโขดขืดเคืองกั๋นไปอยู่เสมอ เหมือนกับตังตุ๊เจ้าว่า เอาแก๋งบูดมาอุ่นแล้วกิ๋นทำหื้อฮู้ต๊อง โลภก็เช่นเดียวกั๋น โยมป้อโยมแม่ เฮาลองดูความโลภ ทำไมคนเฮานั้น หันแล้วว่าบางครั้งบางคราวมีความโลภมากเกินไป มันก็บ่ได้อะหยัง สุดท้ายเฮาก็บ่สามารถตี้จะเอาไปได้ มันบ่ดีสักอย่าง อย่างว่าโลภกิ๋น โยมป้อโยมแม่ อาตมาแต่ก่อนนี้ก็กิ๋นข้าว ของกิ๋นลำกิ๋นนัก กิ๋นนักแล้วก็น้ำหนักหนัก น้ำตั๋วอ้วน ต๋อนสุดท้ายมันก็ระเบิด จ๋นเถิงได้เปลี่ยนลิ้นหัวใจ๋ นี่ก็โต้ษของแห่งความโลภในก๋านกิ๋น โลภในก๋านเอาตี้เอาเงินเอาทอง เอาตี้มรดกต่างๆ เฮาโลภไปหยัง เฮาจะทำเปื้อใผ โยมป้อโยมแม่ ขอหื้อเฮามีตี้ซุกหัวนอน มีเงินใจ๊จ่ายพอประมาณ แค่นี้แหละ ชีวิตตี้เฮาต้องก๋าน เป๋นสิ่งตี้คนเฮานั้นก็หันกั๋นได้ว่า นี่ก็คือตั๋วโต้ษแห่งกำว่าโลภ โมหะ หลง หลง โยมป้อโยมแม่ ถ้าเฮาหลงสิ่งใดสิ่งนึ่ง โอ้ หลงพระสงฆ์องค์เจ้า หรือว่าหลงผีเจ้าเข้าทรงต่างๆ จ๋นทำหื้อทรัพย์สินวอดวายอะหยังก็เป๋นข่าวเป๋นคราว ตี้แม่บัวบุญได้อู้ตะคืน เนี่ยแหละโยมป้อโยมแม่ ก็คือเฮาก็ฮู้กั๋นว่า กิเลสไฟสามก๋อง ตั๋วตี้ปิดกั้นแหมตั๋วนึ่ง โยมป้อโยมแม่ ยังมีเวลาอู้จ๋าอยู่เนาะ เฮาก็ฟังต่อไป โยมป้อโยมแม่ สิ่งตี้มันปิดกั้นนั้นแหมตั๋วนึ่งว่า ทำไมคนเฮามันเถิงกั๋วต๋าย จริงหรือไม่ว่าคนเฮานั้นกั๋วต๋าย แท้ตี้จริงแล้วคนเฮานั้นบ่มีกำว่ากั๋วต๋าย อะหยังลอตี้คนเฮากั๋ว โยมป้อโยมแม่ สิ่งตี้มันเป๋นปัญหาในชีวิตของผู้คนเฮานั้น ตี้คนเฮากั๋วต๋าย ก็เพราะว่าหันกำว่า ถ้าเฮาต๋ายแล้วเฮาจะไปตี้ไหน ตั๋วนี้ เฮาจะกั๋วมากกว่าตั๋วนี้ เฮากั๋วเจ็บเป๋น เพราะทำไมเถิงเฮากั๋วเจ็บเป๋น ก็เพราะว่าเฮากั๋วว่า เฮาจะมีความทรมานมากน้อยขนาดไหน นี่โยมป้อโยมแม่ก็ลองศึกษาและไตร่ตรองกึ๊ดพิจารณากั๋นไปตวย โยมป้อโยมแม่ เป๋นสิ่งตี้จริงหรือไม่ว่า นี่ก็คืออวิชชาตี้ทำหื้อคนเฮานั้นบ่หันแห่งความจริง แต่ถ้าว่าเป๋นบุคคลตี้ได้ทำสิ่งดีๆ ได้ฟังวิทยุก็ต๋าม ได้ไปทำบุญก็ต๋าม ได้รักษาศีลก็ต๋าม ได้เจริญสมาธิภาวนาก็ต๋าม มันก็จะฮู้ความจริงในสิ่งตี้มันเกิดขึ้นกับจิตใจ๋ของเฮา จิตใจ๋ของผู้คนเฮานั้นมันก็มีความต้อมเกิดขึ้น แล้วมันจะหันแห่งความจริงว่า อ๋อ แท้ตี้จริงแล้ว คนเฮานั้นบ่มีกำว่ากั๋วต๋าย แต่สิ่งตี้คนเฮากั๋วและมีความกังวลว่า ต๋ายแล้วจะไปตี้ไหน ตลอดจ๋นเถิงจากก๋านเจ็บป่วย เฮาบ่กั๋ว แต่เฮากั๋วก๋านทรมาน ทุกข์ทรมานว่ามันมีขนาดไหน นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้คนเฮานั้นก็ลองกึ๊ดพิจารณา ส่วนบุคคลผู้ตี้ได้กระทำสิ่งดีๆ ได้มีพระรัตนตรัยเป๋นตี้พึ่งทางด้านจิตใจ๋ และเรียนรู้ธรรมชาติแห่งชีวิต นี่แหละโยมป้อโยมแม่ก็ถือว่าเฮานั้นมีความเข้าใจ๋ หลักธรรมและเข้าใจ๋หลักแห่งชีวิตเกิดขึ้น และเฮาก็จะบ่เกิดแห่งกำว่าอวิชชา ก็คือความบ่ฮู้ และเฮาก็จะเกิดแห่งว่าความบ่กั๋วนั่นเอง นี่แหละโยมป้อโยมแม่ บางครั้งบางคราวคนเฮานั้น ปล่อยวันเวลาผ่านไปโดยไร้ค่าเปล่าประโยชน์ และพอเถิงเวลาบั้นปลายชีวิต เฮาบ่ได้เตรียมอะหยัง มันอุปมาก็เหมือนดั่งคนตี้จะไปก๋านไปงาน เมาใจ๋เย็น พอเวลาเปื้อนพ้องมาว่าจะไปงาน งานศพ รถมาจอดหน้าบ้านแล้ว ฟันก็บ่ได้แปรง หน้าก็บ่ได้ล้าง ลุกขึ้นมาเปียเสื้อเปียผ้า ล้างหน้า อมน้ำเหีย ปุ๊บปุ๊บปุ๊บ ปากฟั่งเหีย เหม็นกลิ่นปากติดไปตวยอย่างนี้ เนี่ยเปิ้นฮ้องว่าบ่ได้เตรียมอะหยัง มันก็ได้มีเกิดแห่งความว่าว้าวุ่นเกิดขึ้น แต่ถ้าว่าบุคคลตี้มีความเตรียมพร้อม เปิ้นจะไปงานศพต่างจังหวัด ไปเจียงฮายอี้เนาะ เปิ้นต้องไปเจ๊าหน่อย หื้อตี๋ 5 ล็อกกิ้ง เฮาก็ต้องลุกตี๋ 4 เกิ่ง บ่ใจ้ว่ารถล็อกกิ้ง แล้วหื้อเปิ้นมานั่งรอ มันก็คงจะเป๋นไปบ่ได้ นี่แหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้น จิตใจ๋ของผู้คนเฮานั้น มันก็เกิดมีความกระสับกระส่าย มีความว้าวุ่น ก็คือความปรุงแต่ง แห่งว่าอวิชชาอุปาทาน ความบ่ฮู้และความยึดมั่นถือมั่นตี้มันเกิดขึ้นในต๋นตั๋วของเฮานั้นเอง โยมป้อโยมแม่ เฮาอู้ไปเรื่องความกั๋ว คนเฮากั๋ว อย่างกำว่ากั๋วผี กั๋วผีหลอก ทำไมคนเฮาเถิงกั๋วผีหลอก เปิ้นว่า คนตี้กั๋วผีหลอก สมมุติว่าเป๋นเปื้อนเป๋นฝูงกั๋น เป๋นเปื้อนกั๋น คบค้าสมาคมกั๋น แล้วเฮากั๋วผีเปื้อนของเฮา ว่าจะมาเอาเฮา เฮากั๋วเขาหลอก อย่างนี้เป๋นต้น แท้ตี้จริงแล้วมันก็หมายถึงว่ากั๋วเขาเอามา เอาสิ่งตี้เฮากระทำบ่ดีกับเขา เขาจะมาเอาคืน อย่างนี้เป๋นต้น นี้ในแง่แหมแง่นึ่ง ส่วนในแง่ในก๋านวิเคราะห์และศึกษา กำว่ากั๋วผี กั๋วผีเนี่ย โยมป้อโยมแม่ แท้ตี้จริง คนเฮา จิตใจ๋ของเฮานั้นมันหลอกกั๋นไปเอง จิตใจ๋เฮานั้นหลอกตั๋วของเฮาเอง ถ้าเฮามาวิเคราะห์ต๋ามเหตุและปัจจัยว่า ธาตุทั้งสี่ของคนตี้ต๋ายไปแล้วเนี่ย มันสลายไปเสียทั้งหมด และมันบ่สามารถตี้จะเอามาประกอบเป๋นร่าง เป๋นรูปร่างอะหยังนั้นได้ นอกจากว่ามีเสียง มีกลิ่น อันนี้ก็เป๋นสิ่งตี้มีอยู่ แต่สิ่งตี้กั๋วตี้สุดน่ะ ถ้าเฮากั๋วผีหลอก เฮากั๋วคนเสียมากกว่า คนเนี่ย เป๋นสิ่งตี้กระทำหื้อเฮาได้หลายอย่าง หลอกลวง ทำหื้อเฮาเสียทรัพย์ ตลอดจ๋นเถิงว่า หลอกหื้อเฮาหลง เนี่ยแหละ โยมป้อโยมแม่ กระทำหื้อผู้คนเฮานั้นเกิดสิ่งเหล่านี้ เฮาว่า เฮาจะกั๋วผี เฮากั๋วผู้คนเสียดีกว่า ทำไมคนเฮากั๋วผีล่ะ เพราะว่าจิตมันปรุงแต่งในแห่งความกั๋วนั้นเกิดขึ้น และทำหื้อเฮานั้นเหมือนกับว่าเฮาบ่มีความปลอดภัยในเรื่องต่างๆ ถ้าเฮาอู้มาวกมาเถิงในก๋านตี้เฮาพักจิตพักใจ๋ โยมป้อโยมแม่ สรุป ก๋านพักจิต ก็คือหมายเถิงกำว่าก๋านทำวิปัสสนาก็ต๋าม และเฮา หื้อฮู้แห่งกำว่าอวิชชา เบื้องหลังแห่งชีวิต ตี้มันมาปิดบังต๋า ปิดบังปัญญา อวิชชามันปิดบังปัญญา อุปาทานเหล่านี้ มันปิด ลิ้นเหมือนกั๋นเนาะ อวิชชาและอุปาทานเนี่ย เป๋นตั๋วตี้ปิดกั้น ปิดปัญญา บ่หื้อเฮาหัน แห่งกำว่า ความฮู้ ก็คือวิชชา แห่งความมาเป๋นไป ในกำว่าโต้ษของสิ่งตี้เฮากระทำลงไปแล้ว มันเป๋นอย่างใดพ่อง อย่างนี้เป๋นต้น ส่วนร่างก๋ายของผู้คนเฮานั้นพักผ่อน แต่จิตใจ๋ของคนเฮานั้นมันบ่พักผ่อน โยมป้อโยมแม่ลองกึ๊ดหื้อพิจารณาดูดีๆ บางสิ่งบางอย่างตี้มันอยู่จิตใต้สำนึกของเฮา วันเวลาผ่านไปหลายปี๋ดีนัก บางครั้งเฮาก็กลับฝันไปเป๋นละอ่อนนั้นก็มี บางครั้งบางคราว ป้อแม่เฮาพรากจากไป หลายปี๋ดีนัก เฮาก็ฝันหันเปิ้น เหมือนกับเฮานั้นเป๋นละอ่อนอยู่บ้านหลังเก่าอยู่ เพราะอะหยังเล่า เพราะว่าจิตใจ๋ของเฮานั้นมันไปผูกพัน และบางครั้งบางคราวหลายเรื่องราวตี้มันเป๋นความเครียด เฮาหันแล้วว่า เอามานอนหลับ แล้วก็หันแห่งก๋านทะเลาะวิวาท เหมือนกับเฮาอยู่ในเหตุก๋ารณ์นั้นจริง นี่ก็คือจิตใจ๋ของผู้คนเฮานั้นเอง ถ้าจิตใจ๋ของผู้คนเฮาอุปมาเหมือนดั่งลิง มันก็บ่ชอบอยู่นิ่ง กำเดียวก็ไปหั้น กำเดียวก็ไปนี่ กำเดียวก็กึ๊ดหั้น กำเดียวก็กึ๊ดนี่ กำเดียวก็กึ๊ดไปวัดนั้น กำเดียวก็กึ๊ดไปวัดนี้ บางครั้งบางคราวบ่หันภาพ ก็เลยวาดภาพด้วยสายต๋าของตั๋วเอง มโนภาพไป อ๋อ วัดทุ่งป่าเกร็ดนี่เป๋นอย่างใดฮะ ข้าไปแอ่วสักกำเนาะ จิตมันมาเพแล้ว บางครั้งบางคราวโยมป้อโยมแม่ เป๋นสิ่งตี้คนเฮาหันว่าจิตใจ๋ของผู้คนเฮา อย่างเช่น เฮากำลังนั่งอู้กั๋น มีเสียงเสียงนึ่งเข้ามาแทรก จิตของเฮาจะวิ่งไปหาเสียงอันตี้มาแทรกนั้น อย่างเช่น ป้อจายต่อป้อจายนั่งอู้จ๋ากั๋น ได้ยินเสียงแม่ญิง จิตมันจะล่นไปหาเสียงแม่ญิง อ๋อ นึกว่าใผ อย่างนี้เป๋นต้น แม่ญิงต่อแม่ญิงก็เช่นเดียวกั๋น ถ้าว่ามีเสียงป้อจายเข้ามาแทรก อ๋อ นึกว่าใผ นี่แหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้น จะหันได้ว่าจิตใจ๋ของผู้คนเฮานั้น ถ้าเฮาบ่เรียนฮู้อยู่กับมัน จิตใจ๋มันบ่ได้พักผ่อน มันบ่ได้อยู่นิ่ง มันเหนื่อยล้า ในหลากหลายเรื่องราวตั้งแต่ผ่านมาชีวิต เฮาจะหื้อจิตใจ๋ของเฮาพักผ่อน ไหว้พระสวดมนต์ทำสมาธิ ดีกว่าเฮาบ่ทำอะหยังเสียเลย วันนี้ก็จบไว้เพียงเต้าอี้เนาะ โยมป้อโยมแม่ ต๋อนนี้ใผอยู่ตั๊นใดจะสนทนาธรรมกับตุ๊เจ้าก็เจิญได้เด้อ ตี้ผ่อตางเฟซบุ๊กก็มีตังแม่จันทร์เพ็ญ คำโพธา โยมบัวจันทร์ แม่ทองคำ ทิพย์วงศ์คำ แม่นวลสิริ หินเขียว อนุโมทนาบุญเน้อ ตี้ฮับฟังติดต๋ามกั๋น เอาละ อยู่กั๋นตางหน้าโทรศัพท์ ประมาณสัก 20 นาที ตึงนั้นตึงนี้เนาะ อ่ะ โทรเข้ามาได้ 063-163-9950 วันพรุ่งนี้เฮาก็มาอยู่กั๋นแหมวันเด้อ โยมป้อโยมแม่ ฮับฟังกั๋นเนาะ 063-163-9950 เจริญพรโยมแม่ นมัสการครับ ตุ๊ครับ ฮัลโหล พุทธยาน เดินได้ไหมเด้อ ครับ ฟังชัดเจนดีครับ จ้า ฟังอยู่ อ่ะ วันนี้หาได้หลายงวดแล้วเนาะ อ๋อ หลวงพ่อกิจเหรอ ครับ ได้ครับ จ้า นมัสการครับ จ้า บุญรักษาจ้า อ้าว โทรเข้ามาได้ 063-163-9950 063-163-9950 อนุโมทนาบุญตวยเด้อ โยมป้อโยมแม่ตี้ฮับฟังกั๋น อากาศเปลี่ยนแปลงเด้อ โยมป้อโยมแม่ เจ๊าหนาวเย็นจัด เมื่อตอนฮ้อนแม่แลงก็เย็น ก็ฮักษาสุขภาพกั๋นตวย อากาศแปรปรวน เจริญพร เจ้า แม่คำนวณเกษรลุงปาน เจ้า เน่อเจ้า แม่คำนวณ ติดต๋ามอยู่เจ้า เจ้า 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 เป๋นใดพ่องแม่วันนี้ เจ้า วันนี้ได้อยู่บ้านก็เลยได้ติดต๋ามเจ้า เจ้า วันนี้เป๋นจะใดพ่องแม่ ก็เข้าใจ๋ดีเนาะ เออ แม่นี่เป๋น ถ้าว่าแม่นอนบ่หลับนี่แม่ อย่างเมื่อคืนนี่แม่ฟังต้านเจ้าแล้ว แม่นอนบ่หลับ แม่ก็ฟังธรรมะเปิ้นมีตลอดคืนเนาะ มันก็ แม่ก็บ่เครียดนะ แต่แม่ดีใจ๋ แม่ม่วนใจ๋ แม่เป๋นหยังกั๋นเนาะ เจ้า บ่เป๋นหยังแม่ เปิ้นว่าถ้าว่านอนบ่หลับนะ ถ้าว่านอนบ่หลับ นึ่ง หื้ออาบน้ำอุ่น สอง หื้อลุกไปทำภารกิจ แล้วก็ปิ๊กมานอนใหม่ เห็นไหม เจ้า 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 แม่ก็ฟังธรรมะอยู่อ่ะ เจ้า บุญรักษาได้ เจ้า ลูก เจ้า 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 กราบไหว้สาเจ้า เจ้า แจ้ซ้อนหนาวเนาะแม่เนาะ วางไปละ อ้าว โทรเข้ามาได้ 708 ของใผ 0631639950 อนุโมทนาบุญตวยเด้อ ตี้ฮับฟังกั๋น ตี้บ่ได้โทรมาก็บ่เป๋นหยัง ถ้าโทรศัพท์เป๋น ก็โทรมาได้เนาะ อู้จ๋ากั๋น สนทนาธรรมกั๋น ถ้าอยากจะถามอะหยัง ก็ถามมาเต๊อะ ถ้าตุ๊เจ้าตอบได้ก็ตอบ ถ้าตอบบ่ได้ก็จะไปค้นมาหื้อเนาะ ส่วนตั๋วตุ๊เจ้าก็ลูกจาวบ้านเช่นเดียวกั๋น เป๋นลูกของโยมป้อโยมแม่ต้านผู้ฟังนี่แหละ 0631639950 ชีวิตนี้ถวายพระพุทธศาสนาเนาะ บัดดังหลวงพ่อพุทธทาส ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าความเสียสละของพระสงฆ์องค์ข้าเจ้าในก๋านเผยแผ่มีอยู่มากมาย แต่ผู้คนเฮานั้นบ่จับเป๋นข่าว แต่ไปเอาความบ่ดีมาเป๋นข่าว ข่าวพระสงฆ์องค์ข้าเจ้า มันก็ตี้บ่ดีมันก็มีน้อยเด้อ โยมป้อโยมแม่จะไปตี๋เหมารวมเด้อ เจริญพร เจริญพรแม่ กราบไหว้สาเจ้า เจ้า โยมแม่บัวคำ ต้าจ๊าง เวียงหนองล่องเจ้า อ๋อ แม่ต้าจ๊างเวียงหนองล่องเนาะ แม่ฟัง เจ้า คลื่นสีขาวเนาะ แม่บัวคำ ต้าจ๊างเวียงหนองล่อง ฟังชัดเจนนี่เน่อ เจ้า บุญรักษาเด้อ ฟังธรรมะมาตั้งแต่เจ๊าเน่อ จ้า ดีละ อนุโมทนาบุญตวยเด้อแม่เด้อ ฟังธรรมะเปิ้นก็ม่วนน่ะเนาะ เออ แม่นละ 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 แม่ฟังของคลื่นสีขาวมั้งก่อแม่ คะ ฟังของคลื่นสีขาวเนาะ ฟังตี้สถานีอันห้วยสมศักดิ์จ้ะ อ๋อ จะอนุโมทนาบุญตวยเด้อแม่ เจ้า อ้าว โทรเข้ามาได้เด้อ 0631639950 เจริญพร เจ้า ไหว้สาเจ้า แม่ โยมแม่ฟังอยู่เน่อเจ้า แม่ฮับฟังอยู่ตี้ไหน ตั๊ดใด มุมใด แจ่งใดเนาะ แจ่งหัวรินเวียงฝางเจ้า อ๋อ แจ่งหัวรินเวียงฝาง เจ้า ได้ยินมันดี ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เข้าใจ๋อย่างพ่องก่อวันนี้ ในก๋านตี้ตุ๊เจ้าได้อู้เถิงเนื้อธรรม คติธรรมหมู่นี้โยมแม่ บ่ได้ฟังปะติดปะต่อเจ้าต้าน อ๋อ หล่นเข้าหล่นออก หล่นเข้าหล่นออก อ๋อ เจ้า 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 ธรรมดา ธรรมดา เจ้า ฝางหนาวเนาะแม่เนาะ เจ้า หนาวอยู่เจ้า เจ้า กางบ่เหลืองเต๊อะเนาะแม่เนาะ บ่เหลือง บ่มีหลัว บ่มีหลัวมา มาหิง มันจึงบ่เหลืองเจ้า เออ เจ้า เจ้า บ่าเดี่ยวนี้สมัยใหม่เปิ้นบ่อยู่แล้วเนาะ บ่ผิงละไฟ เจ้า เจ้า บุญรักษา โอ้ เล่นกั๋นไปเด้อ แม่แดง แม่แดงตอกตะล่อม อาก๋านหื้อจะดีละ ขอหื้อหายไวหายคืนเด้อ แม่แดง เจริญพร นมัสการเจ้า จากหลังก๋านแม่สาว อำเภอแม่อายเจ้า อ๋อ อันนี้อำเภอแม่อายเนาะ ก๋างบ่าเหลืองเนาะ เจ้า เจ้า ก่ำลังเข้าบ้านมาเดี๋ยวนี้ ได้ยินต้านผอ.ออก อ๋อ หื้อก๋ำลังใจ๋เน่อเจ้า ฟังอยู่เน่อเจ้า เจ้า ฟังรายก๋านธรรมะอยู่ เฮามีเวลาเนาะ เจ้า เจ้า บุญรักษาเด้อ นมัสการนะเจ้า เจ้า โยมแม่เนาะ เจ้า อ้าว โทรเข้ามาได้เด้อ 0631639950 เจริญพร นมัสการเจ้า เจ้า แม่ โอ้ เจ้า ม่วนแต๊เฮ้ย เจ้า แม่บัว อำเภอเทิงเจ้า แม่บัว อำเภอเทิงเนาะ โอ้ เจ้า วันนี้ดีอกดีใจ๋ เจ้าฟังวิทยุตางออนไลน์เจ้า อ๋อ วิทยุ วิทยุเจ้ามีอยู่ 26 เครื่องในมือถือนี่นะ เออ เออ แม่นละ แม่นละ เจ้า มัน เฮาจะฟังสถานีไหนก็ได้หมดอะเจ้า เปิ้นได้ส่งมาเหมือนกั๋นเนาะ ต้านยอง เออ ตุ๊ลุงยองส่งมาหื้อเจ้า เจ้า เจ้า อนุโมทนาบุญตวย ฟังฮู้เรื่องดี ฟังทุกวัน อี่แม่ก็ฟังทุกต๋นทุกองค์นะเจ้า เจ้า ดีละ แม่มีหัวใจ๋เป๋นธรรมะเนาะ แม่ตั๋วเก่า เน่อ ต้านพระครู เจ้า อำเภอเทิงหนาวก่อแม่ อำเภอเทิงนี่หนาวขนาดอะ โอ้ หนาวขนาดใดกะ หนาวขนาดตุ้ม เต้าก็อำเภอฝางนะเจ้า หนาวนะ หนาวจ๋นตุ้มผ้าตั๋วอาบน้ำก่อแม่ อาบอยู่เจ้า อาบน้ำอุ่นเจ้า อ๋อ นึกว่าได้ตุ้มผ้าตั๋วอาบน้ำตั๋วอี้ อาบอยู่ บ่ขาดเจ้า เจ้า บุญรักษาเด้อ ดีละแม่ เจ้า สา สมัยนี้มีเครื่องอำนวยความสะดวก เครื่องทำความน้ำอุ่น ถ้าเป๋นแก๊สนี่ปลอดภัยเด้อ ถ้าเป๋นไฟนี่ก็ระมัดระวังตั๋วเนาะ อ้าว แม่แดง โทรเข้ามาแหละ เจริญพรแม่แดง ป่าควายใต้ ไหว้สาเจ้า เจ้าแม่ ยายแดงป่าควายใต้ ยอดตะล่อม เจ้า อาการดีขึ้นแล้วเนาะ ดีขึ้นมาหน้อยนึ่งเนาะ อ๋อ ดีละ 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 จะยังได้สื่อสารกั๋นดี เจ้า เจ้า ฟังพระ ฟังเจ้าเตี้ยก็จะเป๋นตี้เปิ้งอะ เจ้า แม่นละ แม่นละ เจ้า ข้าวนึ่งบ่ได้ไปขายแล้วเนาะ ฟังอยู่เน่อ เจ้า ข้าวนึ่งบ่ได้ไปขายแล้วเนาะ บ่ได้ขายนะ เออ นะ ลูกหลานบ่หื้อไป เปิ้นจะบอกว่าจะไปขายนักข้าวนึ่งน่ะ บ่าเดี่ยวซ้ำตลุกเนี้ย ฮะ จะได้ว่า 20 บาท อ๋อ เจ้า เจ้า เป๋นหยังแม่ บ่ต้องไปโลภเอาหยังนะ เนาะ ฟังตลอดเน่อ เมื่อคืนก็ฟัง เมื่อวันก็ฟัง ดีแล้ว บ่ได้ไปไหนเนาะ ดีแล้ว ใค่โทรก็โทร ปะโท ปากบ่ค่อยได้ดี เจ้า เจ้า มันลิ้นมันแข็งหน่อยเนาะ เจ้า ครับ เจ้า เอาเนาะ สู้ๆ เนาะ เจ้า แม่บัวบูนมาละ ยังบ่มาเตื้อ เจ้า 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 ไหว้สาเน่อ เจ้า บุญรักษาเด้อ แม่บัวบูนเปิ้นหื้อเยียะกิ๋นอยู่ เอ้า โทรเข้ามาได้ 0631639950 0631639950 ว่าได้แม่แดง เออ แม่แดงกดแหมกำเนาะ อ้าว โทรเข้ามาได้ 0631639950 0631639950 บ่มีใผป้อหนาน โทรเข้ามาได้ โทรเข้ามาได้ ป้อหนานสายัณ เจริญพร โทรเข้ามาได้เด้อ บ่มีใผโทรมากะ ป้อหนาน มีไหนนี่ เออ อนุโมทนาเด้อ โยมป้อโยมแม่ตี้ถวายก๋ำลังใจ๋ พระสงฆ์องค์ข้าเจ้าได้ยินเสียงโทรศัพท์ เหมือนกับดังเสียงเตวดาของโยมป้อโยมแม่ตี้ได้โทรมาอู้จ๋ากั๋น ก็แปลว่าโยมป้อโยมแม่ท่านผู้ฟังนั้นมีความสนใจ๋ ในเรื่องแห่งกำว่าธรรมะ หลักธรรมขององค์สมเด็จของพระพุทธเจ้าของเฮา ตี้เฮาสักการะปู๋จา หลักธรรมของพระพุทธองค์นั้นเป๋นหลักธรรมตี้อิงกับธรรมชาติอย่างแท้จริง และค้นหาแห่งกำว่าสิ่งตี้เฮาผ่อดูมันเหมือนลูกโซ่แห่งชีวิตเฮานั้นเฮาก็ว่าได้ เบื้องหลัง ถ้าเฮาอู้ปราศจากโลกนี้ไร้ศีลธรรมกั๋นแล้ว มันก็บ่ต่างกับหยังกับสัตว์เดรัจฉาน โยมป้อโยมแม่ มันก็มีความแก่งแย่งชิงดีชิงเด่นกั๋นต่างๆ นานา เจริญพร ไหว้สาเจ้า เจ้าแม่ฟัง จากแม่งอน แม่งอนขี้เหล็กฝางเจ้า อ๋อ แม่งอนขี้เหล็กฝางเนาะ เจ้า เจ้า ฟังจ๋นนี้แล้วเจ้า เจ้า เป๋นใดพ่องแม่ ฟังแล้วได้มีความ สาระทุกอย่างเจ้า ก๋านนอนหลับ ก๋านนี่อย่างเจ้า เจ้า แม่นอนหลับ เอาเมินก่อบ่าเดี่ยว โอ้ เดี๋ยวนี้นอนหลับดีเจ้า ช่วงก่อนนี่บ่ค่อยมีเจ้า โอ้ ดีละ ดีละ ดีละแม่ เพราะ แปลว่าเป๋นโรคอันเนี้ย โรคมันเนื้อร้ายอะเจ้า อ๋อ บ่าเดี่ยวนี้ บ่าเดี่ยวนี้ดีแล้วเนาะ แม่ เจ้า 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 ขอหื้อจิตใจ๋เป๋นมีธรรมะเด้อแม่เด้อ จะไปหื้อจิตใจ๋ได้ป่วยตวยเด้อ เจ้า ฟังตลอดเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เป๋นก๋ำลังใจ๋ตวยเด้อ เจ้า อ้าว โทรเข้ามา 0631639950 อู้ไปแล้ว หลักธรรมของพุทธองค์นั้น เป๋นสิ่งตี้เฮาจะหันได้ว่ามันก็เป๋นคือกฎเกณฑ์ของธรรมชาติ เป๋นสิ่งตี้อิงกับธรรมชาติมากตี้สุด แต่เบื้องหลังของชีวิตเนี่ย มันก็คือความทุกข์ต่างๆ นานา ความทุกข์ตี้คนเฮานั้นมีความข่มเหงกั๋น เหยียดหยามกั๋น แบ่งชั้นวรรณะกั๋นต่างๆ เมื่อพุทธองค์ครั้งเป๋นเจ้าชายสิทธัตถะก็ได้หันว่าสภาพสิ่งแวดล้อม มีก๋านเบียดเบียนซึ่งกั๋นและกั๋น และมีก๋านแบ่งชั้นวรรณะกั๋น โดยความเป๋นมนุษย์ของผู้คนเฮานั้นเอง แท้ที่จริงแล้วถ้าว่าอยากจะหื้อโลกนี้มีความสันติสุขนั้นก็คือหมายความว่าโลกนี้ต้องมีศีลธรรม ศีลธรรมนี้เป๋นสิ่งตี้มีทุกศาสนา เจริญพร ฮัลโหล เจ้า แม่ แม่อู้ตางโทรศัพท์ แม่ต้องอู้ตางโทรศัพท์เด้อ เจ้า เจ้า เจริญพร แม่อยู่ตี้ไหน รายงานตั๋ว เอ้ย แม่มีอยู่จ๋อมตองใช่เจ้า โอ้ แม่อยู่จ๋อมตอง อยู่บ้านไหนหัง เจ้า อยู่จ๋อมตองใช่เจ้า อยู่บ้านไหนสัง แม่อำไพเจ้า เจ้า แม่อำไพ เปิ้นว่าอยู่บ้านอะสัง เจ้า แต่ก่อนแม่อยู่ป่าแดดนะจ้า ตี้แม่จั้งโทรไปน่ะ อ๋อ อั้นกา บ่าเดี่ยวนี้ปี้ไปจ๋อมตองแล้วเนาะ เจ้า บ่ได้โทรไปเมินแล้วเนาะ เออ เออ แม่นละ แม่นละ บ่ได้โทรไปหาเมินแล้วล่ะ บ่าเดี่ยวนี้ บ่ได้ขึ้นไปหาลูกเตี้ย วันติ๊ดหน้านี่จะได้ไปละ เจ้า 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 อนุโมทนาเด้อแม่เด้อ เจ้า เจ้า บุญรักษา ไหว้สาเจ้า เจ้า บุญรักษาเด้อแม่เด้อ 0631639950 แม่ทองคำ ทิวงศ์คำ จู๋ก๋ำครบแล้วเนาะ ออกแล้วปลอดภัย เนี่ย เปิ้นฮ้องว่า จาวบ้านอยู่ก๋ำ เหมือนกับตุ๊เจ้าอยู่ก๋ำเหมือนกั๋น ขังจิตขังใจ๋ ขังตั๋วเก่าอยู่ก้าบริเวณบ้าน อันนี้เปิ้นแคล้วคลาดปลอดภัยดี ขนาดเป๋น อสม. ก็ยัง เสี้ยงกั๋นนะเนาะ เป๋นก๋ำลังใจ๋ตวย 0631639950 อนุโมทนากับคุณโยม แม่ทองคำ ทิพย์วงศ์คำ แม่นวลสิริ หินเขียว แม่จันเปง ฟังอยู่เจ้า ฟังอยู่ อนุโมทนาเด้อ แม่อุ๊ยเนาะ แม่อุ๊ยจันเปง อี่แม่หื้อเกิด 15 ค่ำนี่ จันเปงนี่นะ เจ้า บุญรักษาเด้อ โยมป้อโยมแม่ เอาละ วันนี้ก็ใจ๊เวลามาพอสมควร เหลือเวลาหื้อตางสถานีวิทยุ บางครั้งบางคราวเปิ้นมีสปอตโฆษณาอะหยัง ก็วันพูกเฮาก็มาอยู่กั๋นใหม่เนาะ โยมป้อโยมแม่ ขอบุญกิ๋นบุญตานรักษาเด้อ อายุ วัณโณ สุขัง พลัง